މިއަދު ނިއުސް ކޮންފަރެންސްގަ ނޫސްވެރިންނަށް މައުލޫމާތު ދެމުން ވަޑައިގެންނެވި މިނިސްޓްރީ އޮފް ޖަސްޓިސްގެ ފަރާތުން އަދި މިނިސްޓަރ އޮފް ޖަސްޓިސް އަދި މިނިސްޓަރުގެ ނާއިބު އަދި މިނިސްޓްރީން ވަޑައިގެންނެވި އެހެން ވެރިންނަށް މިނިސްޓްރީ އޮފް އިންފޮމޭޝަން އެންޑް އާޓްސްގެ ނަމުގަ މަރުޙަބާ ދަންނަވަން. އަދި ބައިވެރިވެވަޑައިގަންނަވާ ހުރިހާ ނޫސްވެރިންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. އަދި ދެމަހެއްހާ ދުވަހަށް މެދުކެނޑިފަ އޮތުމަށްފަހު އަލުން ނިއުސް ކޮންފަރެންސް މި ފެށެނީ. އެހެންކަމާއެކު ކުޑަކޮށް އަޅުގަނޑު ތިޔަބޭފުޅުންނަށް ހަނދުމަފުޅުކޮށް އެރުވުމަށްޓަކާ މި ނިއުސް ކޮންފަރެންސް ކުރިއަށް ގެންދާ ހަމަޖެހިފަ އޮންނަ އުސޫލުތައް ދަންނަވާލާނަން. އަދި ފުރަތަމަ އޮންނަނީ އެ މައުލޫމާތު ދެއްވުމަށް ވަޑައިގަންނަވާ ދާއިރާއަކުން، އެ ދާއިރާއަކުން ވަޑައިގަންނަވާ ބޭފުޅުން ކުރު ތައާރަފެއް، އެއަށްފަހުގަ ކުރެވެމުންދާ މަސައްކަތްތަކުގެ ކުރު ޚުލާސާއެއް ދެއްވާނެ. އެއަށްފަހުގަ ނޫސްވެރިންނަށް ފުރުސަތު ހުޅުވާލާނެ. ނޫސްވެރިންނަށް ފުރުސަތު ހުޅުވާލުމުގަ އަޅުގަނޑުމެން ބަލަނީ ކުރިން އަދި ނިއުސް ކޮންފަރެންސް ފެށުމުގެ ކުރިން ނަގަނީ ތަރުތީބެއް، ގުރު ތަރުތީބަކުން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ. އެއަށްފަހު ކުރޭ ކޮންމެ ސުވާލަކާ ގުޅިގެން އެއާ ގުޅުންހުރި ތިން ފުރުސަތެއް އަޅުގަނޑުމެން އަރުވަނީ. އެ ތިން ފުރުސަތު ވެސް އަޅުގަނޑު އަރުވަނީ އެ ފުރުސަތެއް އެދިވަޑައިގަންނަވާ ތަރުތީބު. އެހެންނަމަވެސް ފުރަތަމަ އެ ސުވާލެއް ހުށަހެޅި ފަރާތަކަށް އިސްކަންދޭ އުސޫލެއް އަޅުގަނޑުމެން ގެންގުޅެނީ. މިހިސާބުން އާދެ، މިނިސްޓަރ އަރިހުން އަޅުގަނޑުމެން އެދޭ ވަޑައިގެން ތިއްބެވި ވެރިންގެ ކުރު ތައާރަފެއް ހަމަ އެއާއެކު މިނިސްޓްރީން ކުރަމުން ގެންދަވާ ކަންތައްތަކުގެ ކުރު ތައާރަފެއް ވީހާވެސް ޚުލާސާކޮށް ވިދާޅުވެދެއްވުން. بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله. އާދެ، މި އަނެއްކާވެސް ތިބޭފުޅުންނާ ބައްދަލުކުރުމުގެ ފުރުސަތު އަޅުގަނޑުމެންނަށް ދެއްވި ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ހުރިހާ ފަރާތްތަކަށް ވެސް ޝުކުރު ދަންނަވަން. އެންމެ ފުރަތަމަ މި ބައްދަލުވުން ފެށުމުގެ ގޮތުން، ތައާރަފެއް ގޮތުން އަޅުގަނޑު ދަންނަވާލަން. އަޅުގަނޑާ އެކީގަ މި ހުންނެވީ މިނިސްޓްރީގެ ނާއިބު މުޙައްމަދު މުޢިއްޒު ޢަދްނާން. އަޅުގަނޑުގެ ކަނާތް ފަރާތުން މި އިންނެވީ ޑިރެކްޓަރ އޮފް ޖުޑިޝަލް އެފެއާޒް އަލްފާޟިލް ޚާލިދު ޤާސިމް. އަދި މި ހުންނެވީ އަޅުގަނޑުމެންގެ މިނިސްޓްރީގެ އެސިސްޓެންޓް ޑިރެކްޓަރ އަލްފާޟިލް ޢަބްދުﷲ ރަޝީދު، އެއީ މީޑިއާ، ލޯކަލް ޓްރޭނިން އަދި މަލާމާތާ ބަޔާ ބެލެހެއްޓުމުގެ އެންމެ އިސްކޮށް ހަރަކާތްތެރިވެވަޑައިގަންނަވާ ބޭފުޅުން. އޭގެ އިތުރުން އަޅުގަނޑާއެކު ދެން މި އިންނެވީ އައްޝައިޚް އިބްރާހީމް ވަޙީދު، އެއީ ރަޖިސްޓްރާ ކޯޓް އެޑްމިނިސްޓްރޭޝަން. މީގެ އިތުރުން އަޅުގަނޑާ އެއްކޮށް މި ތާނގަ ވަޑައިގެން ތިއްބެވި އެހެން ބޭފުޅުން ތެރޭގަ އެސިސްޓެންޓް ޑިރެކްޓަރ އަލްފާޟިލް އިބްރާހީމް ވަޖުދީ ހިމެނިވަޑައިގަންނަވާ. އަދި މި އޭގެ އިތުރުން އެ ހުންނެވީ އެސިސްޓެންޓް ލީގަލް އޮފިސަރ މުމްތާޒް ފަހުމީ. އެހެންވީމަ މިނިސްޓްރީގެ ތަފާތު ދާއިރާތަކުގެ ބޭފުޅުން މި ތިއްބެވީ. ކުރުގޮތަކަށް ދަންނަވާ. ކުރައްވާ މަސައްކަތްތަކުގެ ކުރު ތައާރަފެއް. މިނިސްޓްރީގެ ދާއިރާ ގުޅުން ހުރި ކަންތައްތައް. އާދެ، މިނިސްޓްރީ އޮފް ޖަސްޓިސްގެ މަސައްކަތްތަކާ ބެހޭ ގޮތުން ކުރީގަވެސް ތި ހުރިހާ ބޭފުޅުންނަށްވެސް މައުލޫމާތު ލިބިވަޑައިގެންފަ ވާނީ. އެހެންނަމަވެސް، ކުރީ އަހަރުތަކެކޭވެސް އެއްފަދައިން މިއަހަރުވެސް މިނިސްޓްރީން ހާސިލްކުރަން ބޭނުންވާ ލަނޑުދަނޑިތަކުގެ ކުރު ޚުލާސާއެއް އަޅުގަނޑު ދަންނަވާލާނަން. މިގޮތުން ފުރަތަމަ ކަމަކީ، ޢަދުލު އިންސާފުގެ ދާއިރާއަކީ އެންމެންނަށްވެސް ފަސޭހައިން ވާސިލުވެވޭ ދާއިރާއަކަށް ހެދުން. އަދި ޢަދުލު އިންސާފުގެ ދާއިރާއަކީ ހުރިހާ އެންމެންނަށްވެސް އަދަބު އިޙްތިރާމާއެކު މުޢާމަލާތްކުރާ ދާއިރާއަކަށް ހެދުމާ، މުޖުތަމަޢުގެ އެންމެހާ ފަރުދުންގެ ބޭނުންތައް ދުރާލާ ދަނެގަނެ، ޝަރީޢަތުން ބާރު ލިބިގެން ދެބަސްވުންތައް ވާހަކަ ދައްކައިގެން ފަސޭހައިން ޙައްލު ކުރެވޭނެ ނިޒާމެއް ތަޢާރަފް ކުރުމާ، އެ ނިޒާމުގެ ތެރެއިން ނިންމާ ނިންމުންތައް ތަންފީޒު ކުރުން ހިމެނޭ. މީގެ އިތުރުން ޢާއްމު ފަރުދުންނާ، ޤާނޫނީ ވަކީލުންނާ، އަދި ސަރުކާރުގެ އޮފީސްތަކާ މި ދާއިރާއާ ގުޅޭ ހުރިހާ ފަރާތްތަކާ އޮންނަ ގުޅުމަކީ ހަރުދަނާ ރަނގަޅު ގުޅުމެއްކަމުގަ ހެދުމަށްޓަކާ މަސައްކަތް ކުރުމަކީ ވެސް މިނިސްޓްރީގެ އަމާޒަކަށް މިހާރު ވަނީ ވެފަ. އަދި މީގެ އިތުރުން ޝަރީޢަތުން ނިންމާ ނިންމުންތަކަކީ ރާއްޖޭގެ ޤާނޫނުތަކާ ގަވާއިދުތަކަށް ފުރިހަމަ ރިޢާޔަތް ކުރެވިގެން އެކަށީގެންވާ މުއްދަތެއްގެ ތެރޭގަ ތަންފީޒު ކުރެވޭ ގޮތަށް ނިންމާ ނިންމުންތަކަށް ހެދުމަށް މަސައްކަތް ކުރުން ވެސް ހިމެނޭ. މީގެ އިތުރުން ދިވެހި މުޖުތަމަޢުގެ ބޭނުންތަކަށް ރިޢާޔަތް ކުރެވިގެން އަދި މި ދާއިރާއަށް ލިބިފައިވާ ވަސީލަތްތައް ހެޔޮގޮތުގަ ބޭނުންކޮށްގެން ފެންވަރު ރަނގަޅު ޚިދުމަތްތަކެއް ދޭ ދާއިރާއަކަށް މި ދާއިރާ ހެދުމަށް ވެސް އަޅުގަނޑުމެން މިއަހަރު ވަނީ އަމާޒު ކުރެވިފަ. ދެން އެނގިވަޑައިގަންނަވާނެ ފަދައިން މިނިސްޓްރީގެ މަސައްކަތަކީ ދިވެހިރާއްޖޭގެ ޢަދުލު އިންސާފުގެ ދާއިރާ މި ޒަމާނާ އެއްގޮތަށް ހަރުދަނާ ކުރުމާ، އަދި އެ ދާއިރާއަށް ގެންނަންޖެހޭ ތަރައްޤީ ގެނައުމުގެ މަސައްކަތް ކުރުމުގަ ރާއްޖޭގެ ޝަރުޢީ ކޯޓްތަކަށް އެހީތެރިވެދިނުމާ، ދިވެހިރާއްޖޭގެ މަދަނީ، ޖިނާއީ އަދި ޢާއިލާއާ ބެހޭ ޢަދުލު އިންސާފުގެ ދާއިރާ ހަރުދަނާ ކުރުމަށްޓަކާ މަސައްކަތް ކުރުން. އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިހާ ހިސާބުން ނޫސްވެރިންނަށް ފުރުސަތު ހުޅުވާލަން. ފުރަތަމަ މިއަދު. މިއަދު ނޫހުން ޒީނާ ޒާހިރު. އަނެއް ވަރަށް ގިނަ މައްސަލަތައް ދަނީ ނުބެލި ގިނަ ދުވަސް ވަމުން ކަމަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. މިސާލަކަށް މިއަހަރު ޝަރުޢީ ވަފްދުތައް ރާއްޖެތެރެއަށް ފޮނުވުނުއިރު 6 އަހަރުވީ ޖިނާއީ މައްސަލައެއް އޮތްކަން ވެސް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު. އަޅުގަނޑުގެ ސުވާލަކީ، އަވަސް މުއްދަތެއްގެ ތެރޭގަ މި މައްސަލަތައް ބަލާ ނިންމެވުމަށް ކޮންކަހަލަ މަސައްކަތްތަކެއްތޯއޭ މިނިސްޓްރީން ކުރައްވަނީ؟ އަދި މިއަހަރުގެ މިހާތަނަށް ރަށު ކޯޓްތަކުގަ ނުނިމި ކިތައް މައްސަލަ އެބައޮތްތޯއޭ؟ ތަފާސް ހިސާބެއް އެ ސުވާލަށް ކުރިން ވިދާޅުވެފަ ނެތީމަ، އެ ރަށު ކޯޓްތަކުން ނިމިފަ ހުރި މައްސަލަތަކުގެ އަދަދު އެ ދެއްވެން އޮތްކަމުގަ މައްސަލަ ކުރިން މި ބޭފުޅުންނަށް ދަންނަވާފަ ތަފާސް ހިސާބެއް ސުވާލެއް ވެއްޖެ ކުރިން ވިދާޅުވުމަށް. އަނެއް ސުވާލާއިގެން ކުރިއަށް ވަޑައިގަތުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި ކުރެއްވި ސުވާލަށް. ދެން އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ޝަރުޢީ ނިޒާމުގެ ކަންތައްތައް ބައްޓަން ވެފަވާ ގޮތަށް ބަލާއިރުގަ، ދުނިޔޭގެ އެހެން ތަންތަނަށް ދިމާ ނުވާ ބައެއް ކަހަލަ މައްސަލަތައް އަޅުގަނޑުމެންނަށް ވަނީ ދިމާވެފަ. އަސްލު މި ރާއްޖެ ޖިއޮގްރަފީ ގޮތުން ބެހިފަވާ ގޮތަކީ ވެސް ހަގީގަތުގަ ޝަރުޢީ ނިޒާމުގެ ދުނިޔޭގެ އެހެން ތަންތަނުގަ މި އޮންނަ އަވަސްމިން ގެނައުމަށްޓަކާ ކުރެވޭ މަސައްކަތަށް އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރެއްގެ ހުރަސްތަކެއް ދިމާވާ އެއްކަމެއް. އަޅުގަނޑުމެންގެ މެހެރީއަކީ މިސާލަކަށް ސިންގަޕޯ ކަހަލަ ތަންތާގަ ހުންނަ ގޮތަށް މި މައިގަނޑު އެއް ސަބޯޑިނޭޓް ކޯޓެއް އުފައްދައިގެން މަސައްކަތް ކުރެވޭ ގޮތަކަށް ނޫން އަޅުގަނޑުމެން. އަޅުގަނޑުމެން މާލޭގެ ކޯޓްތައް އެގޮތަށް ފަހަރެއްގަ އަޅުގަނޑުމެން ގެންދެވިދާނެ. އެކަމަކު އޭގެ އިތުރުން އެނގިވަޑައިގަންނަވާނެ ފަދައިން ރާއްޖޭގެ ކޮންމެ ރަށެއްގަ ކޯޓެއް އެބަހުރި. އެހެންމަ ކޮންމެ ކޯޓަކަށް ހުށައެޅޭ މައްސަލަތައް އެގޮތަށް ކުރިއަށް ގެންދިއުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަން ޖެހޭ. އެހެންމަ އެގޮތުން ހަގީގަތު ދަތިތަކެއް ހުރޭ. އެހެން ނަމަވެސް އަޅުގަނޑު ހަމަ އަޅުގަނޑުގެ މިނިސްޓްރީން ކަނޑަނޭޅި ކުރީ އަހަރުތަކެއް އެއްފަދައިން އަޅުގަނޑަށް ހީވަނީ ތިބޭފުޅުންނަށް އަޑު އިވިވަޑައިގަންނަވާނެ ކަންނޭނގެ މި މަސައްކަތް ކުރިއަށް ގެންދާ ވާހަކަ އަޅުގަނޑު ދަނީ ތަކުރާރުކޮށް ދަންނަވަމުން. މިގޮތުން ފާއިތުވި 2006 ވަނަ އަހަރު މުޅި ރާއްޖޭގެ ކޯޓްތަކަށް މި 13,531 މައްސަލަ ހުށައެޅިފަ ވާއިރު، 14,084 މައްސަލަ ވަނީ ނިމިފަ. އެއީ ކުރީ އަހަރުތަކުގެ ބާކީ އޭގެ ތެރޭގަ ހިމެނިފަ ވުމާ އެކީގަ 14,000 މި ނިމިފަ ވަނީ. 2005 ވަނަ އަހަރު ނިމުނު އިރު ނުނިމި އޮތީ 3,091 މައްސަލަ ކަމަށް ވިޔަސް، 2006 ވަނަ އަހަރު ނިމުނު އިރު އެ އަދަދު ވަނީ 2,538ކަށް ތިރިކުރެވިފަ. އަދި 2005 ވަނަ އަހަރަށް ވުރެ 2006 ވަނަ އަހަރު ނިމުނު މައްސަލަތަކުގެ އަދަދު ފަހަކުން ސައްތަ ވަނީ އިތުރު މަތިވެފަ. މީގެ އިތުރުން މައްސަލަތައް އިންސާފުން އަވަހަށް ނިންމުމަށްޓަކާ މިއަހަރުވެސް ރާއްޖޭގެ 19 އަތޮޅަކަށް ޝަރުޢީ ވަފުދުތައް ފޮނުވައިގެން އަޅުގަނޑުމެން ވަނީ މަސައްކަތްތަކެއް ކޮށްފަ. މިގޮތުން 22 ވަފުދެއް 45 މެޖިސްޓްރޭޓުންނާ އެއްކޮށް 1,054 މައްސަލަ ނުނިމި އޮތް 105 ރަށަކަށް ވަނީ ފޮނުވިފަ. އެހެންވީމަ ދަންނަވަން މިއުޅޭ އެއްޗަކީ 105 ރަށަކަށް މިދެންނެވި 45 މެޖިސްޓްރޭޓުން ވަފުދު 1,054 މައްސަލަ ނިންމުމަށްޓަކާ ވަނީ ފޮނުވިފަ ރާއްޖެ ތެރޭގެ ކޯޓުތަކުގެ. މި ވަފުދުތަކުން ގާތްގަނޑަކަށް ތިން ހަފްތާ ތެރޭގަ 360އަށް ވުރެ ގިނަ މައްސަލަ ނިންމާފަވޭ. ވަފުދުތަކުގެ މަސައްކަތް ފެށިއިރު، އެއް އަހަރަށް ވުރެ ގިނަ ދުވަސްވީ 95 މައްސަލަ އޮތްނަމަވެސް، ރަށު ކޯޓުތަކުގަ އެއް އަހަރަށް ވުރެ ގިނަ ދުވަސްވީ މައްސަލަތައް ތެރެއިން މިހާރު ނުނިމި އޮތީ 33 މައްސަލަ. އެއީ އެއް އަހަރަށް ވުރެ ގިނަ ދުވަސްވީ މައްސަލަތައް މި ދެންނެވީ. އެހެންވީމަ ކުރުގޮތަކަށް ދަންނަވާ ކަމުގަ ވާނަމަ ހަގީގަތުގަ މި މަސައްކަތް ވަނީ ކުރީ އަހަރުވެސް ކުރެވިފަ ވަފުދުތައް ފޮނުވައިގެން. އަދި ވަފުދުތައް ފޮނުވުމުގެ އިތުރަށް ދޭތެރެ ދޭތެރެއިން ބައެއް ކަހަލަ މި ކޯޓް ބައެއް ކަހަލަ މައްސަލަތައް ނުނިމިގެން ބައެއް އަތޮޅުތަކަށް ޚާއްޞަ ގޮތެއްގަ މި މެޖިސްޓްރޭޓުން ފޮނުވައިގެން ވެސް މަސައްކަތްތަކެއް ކުރެވިފަ ވަނީ. މިގޮތުން އަޅުގަނޑު ފާހަގަކުރަން އައްޑުއަތޮޅަކީ ވެސް އެއް އަތޮޅު އަޅުގަނޑު ހަމަ ދާއިމީ ގޮތަކަށް މެޖިސްޓްރޭޓުން އެކި ތަންތަނުން ފޮނުވައިގެން އައްޑުއަތޮޅުގަ ހުރި ބައެއް މައްސަލަތައް ނިންމުމަށްޓަކާވެސް ހަމަ މަސައްކަތްތަކެއް ކުރެވިފަ ވަނީ. ދެން އެނގިވަޑައިގަންނަވާނެ ފަދައިން ހަގީގަތުގަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރާއްޖޭގެ ޝަރުޢީ ނިޒާމުގަ، ނިޒާމު ރަނގަޅަށް ހިންގުމަށްޓަކާ އެބަ ޖެހޭ މި ދާއިރާގަ ތިބޭ ބޭފުޅުންގެ އެންމެ ހެޔޮގޮތުގަ ބޭނުން ހިފަން. އެއީ ހަގީގަތުގަ ބައެއް އަތޮޅުތަކުގަ ނުވަތަ ބައެއް ރަށްރަށުގެ ކޯޓްތަކަކީ އެއްވެސް ވަރަކަށް މައްސަލަތައް ހުށަނޭޅޭ ރަށްރަށްވެސް އެބަ ހުރި އަޅުގަނޑުމެން ތެރޭގަ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެން އެންމެ ރަނގަޅު ގޮތަކަށް އޮތީ ދައުރުވާ ގޮތަށް މަސައްކަތް ކުރުވައިގެން މިކަންތައް ކުރުވުން. މިދެންނެވި އުސޫލުން ހަގީގަތުގަ މަސައްކަތް ފެއްޓުމަށްޓަކާ މި ޝަރުޢީ ވަފުދުތައް ފޮނުވާ އަދި އޭގެ އިތުރުން އެހެން ދާއިރާތަކަށްވެސް މި މެޖިސްޓްރޭޓުން ފޮނުވައިގެން މަސައްކަތްތަކެއް ކުރެވެމުން ދަނީ. މިހާރު މާލެ އަތޮޅަކީ ވެސް ހަގީގަތުގަ މިގޮތުން އަޅުގަނޑުމެން ބައެއް އެހެން ހިސާބުތަކުން މެޖިސްޓްރޭޓުން ގެނެސްގެން ހަމަ މަސައްކަތް ދާއިމީ ގޮތަކަށް ކުރުވަމުން ގެންދާ އެއް އަތޮޅު. މީގެ އިތުރުން މެޖިސްޓްރޭޓުން މާލޭ ކޯޓްތަކަށް އަޅުގަނޑުމެން އެބަ ގެންނަން. އެއީވެސް ހަމަ މިދެންނެވި ގޮތަށް މެޖިސްޓްރޭޓުން ވެސް އަހުލުވެރި ކުރުމަށާ އަދި އޭގެ އިތުރުން މާލޭ ކޯޓްތަކުގެ މަސައްކަތަށް ވެސް ލުއި ކުރުމަށްޓަކާ. އެހެންވީމަ ދަންނަވަން މިއުޅޭ އެއްޗަކީ މި ދައުރު ކުރާ ގޮތަށް ނުވަތަ ސަރކިޓް ކުރާ ގޮތަށް ފަނޑިޔާރުން ގެންނަވައިގެން މަސައްކަތް ކުރުމަކީ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް. ރާއްޖެ ބެހިފަވާ ގޮތަށް ބަލާއިރު އަދި މިދެންނެވިހެން އެއްވެސް މަސައްކަތެއް ނުކޮށް ތިއްބަވާ މެޖިސްޓްރޭޓުންނަށް ވެސް މަސައްކަތަށް އަހުލުވެރި ކުރުމަށްޓަކާ ވެސް ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް. މިދެންނެވި މަސައްކަތް ވަނީ މިހާރު ވަރަށް ބޮޑުތަން ކުރިއަށް ގެންދެވިފަ. ގުޅުން ސުވާލު ދިވެހިރާއްޖެ އަޑު. މި ރަށްރަށުގަ ހުރި މައްސަލަތައް ނިމުމަށްޓަކާ ޖަސްޓިސް މިނިސްޓްރީގެ ވަފުދުތައް ފޮނުއްވައިގެން މައްސަލަތައް ނިންމަންޖެހޭ ވާހަކަ ތި ވިދާޅުވީ. ދެން އަޅުގަނޑުމެންނަށް އަޑުއިވޭ ގޮތުން ވެއްޖެކަންޏާ ރާއްޖޭގެ ވަރަށް ގިނަ ރަށްރަށުގަ ކޯޓްތަކުގަ މި މެޖިސްޓްރޭޓުން ތިއްބަވާ. ދެން ތިބޭއިރުވެސް އެބޭފުޅުންގެ ގާބިލްކަމެއް ނެތީތޯ ރަށްރަށުގަ މި ހުންނަ މައްސަލަތައް ނިންމަން؟ ކީއްވެގެންތޯ ތިބޭފުޅުން މާލޭން ޓީމްތައް މި ރަށްރަށަށް ފޮނުވަނީ؟ ނޫނީ މި އެކި ސަރަހައްދުގަ ތިބި އެ ބޭފުޅުންގެ ތަޖުރިބާ މަދީތޯ އަނެއް ސަރަހައްދުގަ އުފެދޭ ބާވަތުގެ މައްސަލަތައް ނިންމުމުގަ؟ ދެން އަޅުގަނޑު އަދި ފާހަގަކުރަން ނުކުތާ ދަންނަވާލަން އެއީ މައްސަލަތައް ނިންމުމުގަ ތިބޭފުޅުން ފާހަގަކުރައްވާ އެއްކަމެއް، ކޯޓުން ކޯޓް އޯޑަރެއް ނެރުނީމަސް މީހުން ހާޒިރު ނުވުމުގެ މައްސަލަ ކުރިމަތިވާ ކަމަށް. ދެން މި ބާވަތު ކަންކަން ނިންމިސް ހަމަ ކުރިމަތިވެގެންތޯ ތިބޭފުޅުން މި މައްސަލަތައް ނިންމުމުގަ؟ އަޅުގަނޑު ހަމަ ސުވާލަކީ އިނގޭތޯ، މި ބޮޑެތި ޓީމްތައް ހަދާން ތިބޭފުޅުން ރަށްރަށަށް ފޮނުވައިގެން އަތޮޅުތަކަށް ފޮނުވައިގެން މައްސަލަތައް ނިންމަން ޖެހެނީ އެ ކީއްވެގެންތޯ؟ އެ ގާބިލްކަން ނެތީތޯއޭ އަތޮޅުތެރޭ؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ތިބޭފުޅުންގެ މަސައްކަތުގެ ދާއިރާގައި ވެސް އަޅުގަނޑަށް ހަމަ މި ދިމާވާ ދަތިތައް ދިމާވާނެ. މި ދެންނެވީ ހުރިހާ އަތޮޅެއްގަ އަޅުގަނޑަށް ގަބޫލު ނުކުރަން ތިބޭފުޅުންގެ ބިއުރޯތައް ވެސް ހުރެގެން ކަމަށް މަސައްކަތް ތި ކުރައްވަނީއަކީ. އަދި ބައެއްކަހަލަ ޚާއްޞަ ރިޕޯޓްތައް ހައްދަން ވެއްޖެ ތިބޭފުޅުން ވެސް އެގޮތަށް ވަޑައިގަންނަވަސް ވަޑައިގަންނަވާހެން އަޅުގަނޑަށް ހީވަނީ މިކޮޅުމަތިން ވެސް. ރާއްޖޭގެ ޝަރުއީ ދާއިރާ ހަގީގަތުގަ ބައްޓަން ކުރުމުގަ އަޅުގަނޑުމެން ވިސްނުން ބަހައްޓަން ޖެހޭ ކަންތައްތަކެއް އެބަ ހުރި. އިނގޭތޯ؟ އެއީ އަޅުގަނޑުމެން އެބަ ވިސްނަން ޖެހޭ ދުނިޔޭގެ އެހެން ތަންތަނާ ޚިލާފަށްކަން ރާއްޖެ އޮތީ ވެސް. އަދި ދުނިޔޭގެ އެހެން ތަންތަނުގަ ވެސް ހަގީގަތުގަ އަޅުގަނޑު މި ދަންނަވާ ގޮތަށް ސަރކިޓް ކޮށްގެން ވެސް ފަނޑިޔާރުން ހަރަކާތްތެރި ވަޑައިގަންނަވާ. ދައުރު ވާ ގޮތަށް. އަމުދުން ރާއްޖޭގެ މިކަން ކުރަން އެބަ ޖެހޭ. އަޅުގަނޑުމެން ރާއްޖޭގެ އެކި ރަށްރަށުގެ އާބާދީ އޮތީ އެކި މިންވަރަށް. އެހެންކަމަށް ވުމާއެކު ބައެއް އަތޮޅުތަކުގަ އަދި ބައެއް ރަށްރަށުގެ އެބަ ހުރި އެއްގޮތަކަށް ވެސް މައްސަލަތައް ހުށަ ނޭޅޭ ކޯޓުތައް ވެސް މުޅި އަހަރުގަ. ދަންނަވަން މިއުޅޭ އެއްޗަކީ އަޅުގަނޑުމެން ރައްޔިތުންގެ ފަރާތުން މިދެންނެވިހެން މުސާރަ ދީގެން ނުވަތަ އަޅުގަނޑުމެން ބަލަހައްޓާ ދާއިރާ އަޅުގަނޑުމެން ރައްޔިތުންނަށްޓަކާ ހިންގާ ޚިދުމަތަކަށް ވާއިރުގަ، ޚިދުމަތުގެ އެންމެ ހެޔޮ ގޮތުގަ ބޭނުން ކުރެވޭ ގޮތަށް އަޅުގަނޑުމެން އެބަޖެހޭ ވިސްނުން އަމާޒު ކުރަން. ހަމައެއާއެކީގަ ދާއިރާ ހަރުދަނާ ކުރުމަށްޓަކާ އެބަޖެހޭ ކަންތައްތަކެއް ކުރައްވަން. މިހާރު މެޖިސްޓްރޭޓަކަށް އެއްވެސް ވަރަކަށް މައްސަލަތަކެއް ނުލިބި ހުންނަ މެޖިސްޓްރޭޓަކު އަޅުގަނޑު އެބަޖެހޭ އެހެން ދިމަދިމާލަށް މި ހަރަކާތްތެރި ކުރުވައިގެންނަވެސް އެ މެޖިސްޓްރޭޓު ވެސް މަސައްކަތަށް އަހުލުވެރި ކުރެވޭނެ ގޮތަށް އަމާޒު ކުރަން. ދެވަނަ ކަމަކީ، ވަފުދުތައް މި ފޮނުވަނީކީ ކޮންމެ ހަމައެކަނި އެ ހިސާބުން މައްސަލަތައް ނުހިނގިގެންނެއް ވެސް ނޫން. ބައެއް ހިސާބުގަނޑުގަ ހަގީގަތުގަ ބައެއް ދާއިރާތަކުގަ މެޖިސްޓްރޭޓުން ނުތިއްބަވާ ހިސާބުވެސް އެބަ ތިބި އަސްލު ހަގީގަތުގަ. އެވެސް އެއްކަން. ދެވަނަ ކަމަކީ ރާއްޖޭގެ މާހައުލު އޮންނަ ގޮތުން ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެން ގަބޫލުކުރަން އެބަޖެހޭ އާބާދީ ކުޑަ ތަންތާގަ މެޖިސްޓްރޭޓަކު ހަރަކާތްތެރިވެވަޑައިގަންނަވާއިރުގަ ދިމާވާ ދަތިތަކެއް ހުންނާނެ. ރައްޔިތުންގެ ތެރޭގަ އުޅުއްވަނީ މިސާލަކަށް ދަންނަވާ ކަމަށް ވަންޏާ. އެހެންވީމަ މަސްލަހަތަށްޓަކާ ވެސް އެބަ ޖެހޭ އަޅުގަނޑުމެން މި ބައެއް ފަހަރު މެޖިސްޓްރޭޓަށް ނުނިމޭ ކަހަލަ މައްސަލަތައް ހުރުމާ އެކީގަ ވަރަށް ގިނަ ފަހަރު އަޅުގަނޑުމެންނަށް ދިމާވާ މައްސަލައެއް މައްސަލަތަކުން މެޖިސްޓްރޭޓް ތަނާޒުލުވުން ނުވަތަ އެއްކިބާވުން މައްސަލަތައް ބެލުން. ތަފާތު ސަބަބުތަކާ ހެދި ގާތްކަމެއް އޮންނަނީ ނޫނިއްޔާމު ކޮންމެސް ބަޔަކު ޝަކުވާ ކުރަނީ ހަގީގަތުގަ ރައްޔިތުންގެ ފަރާތުން. އެހެންވީމަ މިފަދަ ކަންތައްތަކެއް ހުރުމާ އެކީގަ ހަގީގަތުގަ ޝަރުއީ ވަފުދު ފޮނުވައިގެން މައްސަލަތައް ނިންމުމުގަ މަސްލަހަތު ބޮޑުވެފަ މައްސަލަތައް ނިންމުމުގަ އަވަސްކަމެއް ވެސް އާދޭ. އެހެންވެގެން މިކަން ހަގީގަތުގަ ކުރަން. މިއާ އެކީގަ މި ދެންނެވިހެން ހަގީގަތުގަ އިތުރު ތަޖުރިބާތަކެއް އެއްވެސް ވަރަކަށް މަސައްކަތް ނުކޮށް ތިއްބަވާ ބޭފުޅުން ނުވަތަ ތަންކޮޅެއް މަދުން މަސައްކަތް ކުރައްވާ ބޭފުޅުންނަށް އިތުރު މަސައްކަތްތަކެއް ކުރުމުގެ ފުރުސަތުތަކެއް ލިބިގެން މިދަނީ ވެސް. އެހެން މިކަމަކީ އަޅުގަނޑަށް ހީވަނީ ރާއްޖޭގެ ޝަރުއީ ދާއިރާގެ މަސައްކަތް ހަރުދަނާ ގޮތަކަށް ކުރިއަށް ގެންދިއުމަށްޓަކާ ކުރިއަށް އޮތްތާނގަ ވެސް ހަމަ ދާއިމީ ގޮތެއްގަ ވެސް ކުރަން ޖެހިވަޑައިގަންނަވާނެ ކަމެއް. އެހެން ނޫނީ އަޅުގަނޑުމެން އެއްފަސް ކޮށްގެން ރާއްޖޭގެ ދެން ވަކި ގޮތަކަށް ރާއްޖެ މި އަމާޒުވެގެން އެ ކަންތައްތަކެއް މުސްތަގުބަލުގަ ހަމަޖެހިގެން ދިޔުމާ ހަމަޔަށް އަޅުގަނޑަށް ހީވަނީ މިހާރު މިއޮތް ގޮތަށް ރާއްޖެ ޖިއޮގްރަފީ ގޮތުން އޮންނަހާ ހިނދަކު މިކަން އަޅުގަނޑުމެން ކުރަން އެބަ ޖެހޭ ކަންނޭނގެ. އަދި ހަމަ އެއާއެކީގަ މިކަންތައް ގިނައިން ކުރެވިފަ މި ހިރީވެސް މި ދެންނެވިހެން ރައްޔިތުންގެ ފަރާތުން ކަންތައްތަކެއް އައިސްގެން އެކަންތައްތަކަށް ހައްލު ހޯދުމުގެ ނިޔަތުގަ ނުވަތަ އެކަންތައްތައް ހޯދުމަށްޓަކާ ހަގީގަތުގަ މިކަން މި ކުރެވެނީވެސް. އަތޮޅުތަކުން މިސާލަކަށް ޝަކުވާ ބޮޑުވަނީ ބައެއްކަހަލަ މައްސަލަތައް ނުނިމިގެން، މެޖިސްޓްރޭޓް އަމިއްލައަށް ތަނާޒުލުވެވަޑައިގަންނަވަނީ، ރަށުގެ ދައުވާ ހުށަހަޅާ ފަރާތުންނާ ދައުވާ ލިބޭ ފަރާތުން ވަރަށް ގިނަ ފަހަރު ހަމަ ޝަކުވާތަކެއް އަންނަނީ. އެ މެޖިސްޓްރޭޓަކީ މި ދެންނެވި އެ މުޖުތަމަޢުގެ އެ މީހުންގެ ތެރޭގަ އުޅޭ މީހަކަށް ވާތީވެ، ވަރަށް ގިނަ ފަހަރު މި ދެންނެވި ދަތިތަކާ ކުރިމަތިވޭ. އެހެންވީމަ، ހަގީގަތުގަ ޝަރުއީ ވަފުދު ފޮނުވުމުން ވަރަށް ގިނަ ފަހަރު މިކަންތައްތައް ހައްލުވެގެން ދޭ އަޅުގަނޑުމެން. ދެން މަސައްކަތަށް ވެސް މި ދެންނެވިހެން އަވަސް ކަމެއް އާދޭ މިކަންތައްތައް. ގުޅުން ސުވާލު ޖަޒީރާ. މި އަޅުގަނޑަށް މި ފެންނަ ގޮތުގަ މި ރަށު ކޯޓުތަކުގެ މާބޮޑު ދައުރެއް އޮންނަ ކަމަކަށް އަޅުގަނޑަކަށް މި ފާހަގައެއް ނުކުރެވޭ. ދެން ރަށުގަ ހިނގާ މައްސަލަތައް ވެސް ބޮޑަށް ބަލަން މި މާލޭ ކޯޓުތަކަށް މި އަންނަނީ. ދެން ކޮބާތޯ އެހެން އެ ވާންޖެހޭ ސަބަބަކީ، ކޮބާތޯ ރަށު ކޯޓުތަކަށް ހުށަހެޅޭނެ މައްސަލަތަކަކީ، ރަށު ކޯޓުތަކުގެ ދައުރަކީ އަސްލު ކޮބާތޯ މި އެފަދަ މައްސަލަތަކުގަ؟ އާދެ، މި ރާއްޖޭގެ އަސްލު ޝަރުއީ ނިޒާމު ރޭވިފައިވާ ގޮތަށް ބަލާއިރުގަ ފުރަތަމަ މަރުޙަލާގަ މިހިރީ ދެ ފެންވަރެއްގެ ކޯޓުތަކެއް. އެއީ މާލޭ ކޯޓުތަކާ މެޖިސްޓްރޭޓް ކޯޓުތަކާ. ދެން މެޖިސްޓްރޭޓް ކޯޓުތަކުގަ ކުރީގަސް ދެންނެވި ފަދައިން މި އައްޔަން ކުރެވޭ ބޭފުޅުންނާ އަދި މި ބެލެވޭ މައްސަލަތަކުގެ ފެންވަރު މިއޮތީ ވަކި ގޮތަކަށް، ވަކި ފެންވަރަކަށް މި މަޙްދޫދު ކުރެވިފަ، ލިމިޓް ކުރެވިފަ މި ދެންނެވީ. މާ ކުރިއްސުރެސް އެކަން ހަމަޖެހިފަ އޮންނަ ގޮތެއް އެއީ. ދެން އެކަން އެގޮތަށް ގެންދިޔުމުގެ ޙިކްމަތްތަކެއް ވެސް ވޭ. މި ދެންނެވިހެން މި އެކި ފެންވަރުގެ ބޭފުޅުން އަސްލު ހަގީގަތު މާލެއާ އަޅާ ބަލާއިރު ރަށު ކޯޓުތަކުގަ މި ތިބިޔަސް ދެން މެޖިސްޓްރޭޓް ކޯޓުތަކެއް އެގޮތަށް ބައިކުރެވިފަ މި އޮތީ ވެސް. އާންމު ގޮތެއްގަ މި ކޯޓުތަކުގެ މަދަނީ މައްސަލަ ވެސް އަދި ޖިނާއީ މައްސަލަތަކުގެ ވެސް ބެލެވޭ މިންގަނޑު މިއޮތީ ތަފާތު ކުރެވިފަ. އެއީ މި ހަމަ ދުނިޔޭގެ އެހެން ތަންތާނގެސް މެޖިސްޓްރޭޓް ކޯޓާ، ދެން އޭގެ ފަހުން ދެން ހުންނަ ކޯޓުތަކާ އަދި ހައި ކޯޓުތަކާ މި ޖުރިސްޑިކްޝަން ނުވަތަ ބެލޭ މައްސަލަތަކުގެ ޒާތު ތަފާތު. އެހެންވީމަ އެގޮތަށް އެކަންތައްތައް ކުރެވިފަ އޮންނަނީ ވަކި ޚާއްޞަ ސަބަބުތަކަކާ ހެދި. މި ރާއްޖޭގެ މަދަނީ މައްސަލަތަކުގެ ތެރެއިން ވަރަށް ފަހަކާ ޖެހެންދެން އޮތީ ގާތްގަނޑަކަށް 1 ލައްކަ ރުފިޔާގެ މައްސަލަ އަސްލު ހަގީގަތުގަ ރާއްޖެތެރޭގަ ބެލެވެނީ. އެހެންނަމަވެސް، ބައެއްކަހަލަ ކަންތައްތައް އިތުރުވަމުން ދިޔުމާ އަދި މެޖިސްޓްރޭޓުންގެ ފެންވަރު އަޅުގަނޑުމެން ތަފާތު ކޯސްތައް ހިންގައިގެންނާ އެކީ މަތިވެގެން ދިޔުމާ އެކީގަ، މިހާރު ޖެނުއަރީން ފެށިގެން އެނގިވަޑައިގަންނަވާނެ މިދެންނެވި މަދަނީ މައްސަލަތައް ބެލުމުގަ ކޯޓްތަކުގެ ބާރު ވަނީ 5 މިލިއަނާ ހަމަޔަށް މަތިކުރެވިފަ. ދެން މީގަވެސް މިދެންނެވިހެން މި ހަމަ ވަރަށް ގިނަ ފަހަރު މައްސަލަތައް ހުށަހަޅުއްވާ ފަރާތުން ވެސް އެދިވަޑައިގަންނަވާ މިދެންނެވިހެން މާލޭގެ ކޯޓުގެ މައްސަލަ ބަލާދިނުމަށް. އެއީ ފެންވަރުގެ ގޮތުންނާ ދެން އަޅުގަނޑުމެންގެ ވަސީލަތް ހުރި ގޮތަށް ބަލާއިރުގަ އެންމެ އެދެވޭ ގޮތެއްގަ އިންސާފު ފޯރުކޮށްދެވޭނީ އެމީހުން ހަމަ ގިނަ ފަރާތްތަކުން ވެސް ގަބޫލުކުރާ ގޮތުގަ މައްސަލަތަކުގަ އެކަމަށް މި ރާއްޖެތެރެއަށްވުރެ ބޮޑަށް އަހުލުވެރިވެފައިވާ ފަރާތްތަކަކުން އެ މައްސަލަ ބެލެވުނީމަ. އެއީ މިދެންނެވި ގޮތަށް ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ މާލޭގެ ކޯޓްތަކަށް މިއޮތީ މި އަޅުގަނޑުމެންގެ ވަސީލަތް ހުރި މިންވަރުން ޓްރޭނިންތަކާ އެއްޗެހިތައް ހެދި މި އެކަންތައްތައް ތަންކޮޅެއް ފުރިހަމައަށް ގެންދެވިފަ މިއޮތީ. މި ރާއްޖޭގެ ހަގީގަތުގަ ރަށު ކޯޓްތަކަށް ބަލާއިރުގަ އަޅުގަނޑުމެން މުސްތަގްބަލުގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ކޮންމެ ގޮތެއް ވިޔަސް މި އެ ދާއިރާ ފުޅާކުރަން. އެގޮތުން ކުރެވޭ މަސައްކަތުގެ ތެރެއިން އެނގިވަޑައިގަންނަވާނެ ފަދައިން މިހާރު އަޅުގަނޑުމެން އަޅުގަނޑު ކުރީގަވެސް ތަކުރާރުކޮށް ތިބޭފުޅުންނަށް ބައްދަލުވާ ބައްދަލުވުންތަކުގަ އޮންނާނީ ދަންނަވާފަ. މި ތަމްރީނުކޮށްގެން ތަމްރީނީ ގޮތުން މީހުންތައް އިތުރުކުރުމުގެ ވާހަކަ. އެހެންވީމަ މިހާރު އިރާދަކުރެއްވިޔާ މުސްތަގްބަލު ކުރިއަށް އޮތްތާނގަ އަޅުގަނޑުމެން މިހާރު ކުރެވިފައިވާ އަމާޒާ ހަމަޔަށް އަޅުގަނޑުމެންނަށް ދަތުރު ކުރެވިއްޖެކަމުގަ ވާ ނަމަ، މެޖިސްޓްރޭޓުން ގޮތުގަ ތިއްބަވާނެ ހަމަ ޑިގްރީ ފެންވަރުގެ ބޭފުޅުން. އެހެންވީމަ މިހާރު އަޅުގަނޑުމެން ހަމަ ވިސްނުން އެބަ ގެންގުޅެން ވަރަށް އަވަސް މުއްދަތެއް ތެރޭގަ މިހާރު އެ ވާހަކަތައް މަޖިލީހުގަޔާ އެކި ތަންތާގަ އެބަ ދެކެވޭ. ރާއްޖެ ތެރޭގަ ތިއްބަވައިގެން އެބޭފުޅުންނަށް ހަމަ މާލެ ދަތުރު ނުކޮށް މައްސަލަތައް ބެލެވޭ ގޮތަށް ހަމަޖެހިގެން ދާން. އެގޮތަށް މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. އެހެންނަމަވެސް އެއީ އަޅުގަނޑުމެން އަދި ޕޮލިސީ ލެވެލްގަ އެހެން އެކި ހިސާބުތަކުގަ އެކަމާ ބެހޭ ނިންމުންތަކެއް ނިންމައިގެން އަދި އިންސާނީ ވަސީލަތް ވެސް އެވަރަށް ތަރައްގީ ކުރެވިގެން ކުރެވޭނެ. އެހެންވެ ވާހަކަ ދަންނަވަން. ގުޅުން ހުރި ސުވާލު އައްޑޫ. މަނިކުފާނު ދެފަހަރު އިޝާރާ ކުރައްވައިފި މިވަނީ ބައެއް ކޯޓްތަކުން އަހަރު ދުވަސް ތެރޭގަ ހަމަ އެއްގޮތަށް މައްސަލަ ހުށަނޭޅި ހުންނަ ކަމަށް. މީ ކިހިނެއް ވާކަމެއްތޯ؟ ހަމަ އެ ރަށްރަށުގަ ހަމަ މައްސަލަ ހުށަނާޅަނީތޯ ނޫނީ ގާޒީއަކު ނެތިގެން މައްސަލަ ހުށަހަޅަން މީހުން ބޭނުން ނުވަނީތޯ؟ ކިހިނެއް ވާކަމެއްތޯ ފާހަގަކުރެއްވެން؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ރާއްޖޭގެ އެއްވެސް ރަށަކަށް ގާޒީއަކު ނެތިގެން މައްސަލަ ހުށަނޭޅި ނޯންނާނެ. އިނގޭތޯ؟ އެއީ ގާޒީއަކު ނުހުންނަ ރަށްރަށުގަ ވެސް މި އޮންނަނީ ދާއިރާ ހަވާލު ކުރެވިފަ. އެހެންވީމަ އެ ރަށުގެ ކޯޓު ހިންގޭ ގޮތަށް ހަމަ ޖެހިފަ އޮންނަނީ. ހަމަ ހަގީގަތުގަ ވެސް އެ ބައެއް ރަށްރަށުގެ މައްސަލަތަކެއް ނޯންނަނީ. ދެން އެކަމަކީ ކޮންމެހެން އަޅުގަނޑުމެން ނެތިގެން ކަންބޮޑުވާން ޖެހޭ ކަމެއް ނޫން. މައްސަލައެއް ނެތްކަމުގަ ވާނަމަ ރަނގަޅު. މައްސަލަތައް މަދުކުރުން އަޅުގަނޑުމެންގެ ބޭނުމަކަށް ވެސް ވާނީ. ދެން މި އެފަދަ ރަށްރަށުގެ މެޖިސްޓްރޭޓުންނަށް މިދެންނެވި ގޮތަށް މިހާރު އެހެން ތަންތަނުން މައްސަލަތައް އޮންނަ ތަންތަނަށް ދަތުރު ކުރައްވައިގެން މައްސަލަތައް ބެލޭ ގޮތަށް އަޅުގަނޑުމެން މި ހަދަމުން ގެންދަނީ. ހަވީރު. ޝުކުރިއްޔާ. އަޅުގަނޑު އާދަމް ހާޒިމް، ހަވީރު. މި އަޅުގަނޑުގެ ސުވާލަކީ، މިނިސްޓަރ ފުރަތަމަ މި ވަޒީރުކަމާ ހަވާލުވެވަޑައިގަތުމަށް ފަހު، 7 އޮގަސްޓް 2005ގަ މި މަޖިލީހަށް ފުރަތަމަ ނިއުސް ކޮންފަރެންސެއް ދެއްވި. ދެން އެ ދުވަހު ދެއްކެވި ވާހަކަފުޅުގަ މައިގަނޑު ގޮތެއްގަ ވިދާޅުވެފަ އޮތީ، ޝަރުއީ ދާއިރާއަކީ ހަމައެކަނި އަދަބު ކަނޑައެޅޭ ދާއިރާއެއް ގޮތުގަ ބޭއްވުމަކަށް ތިމަންމަނިކުފާނު ޚިޔާލުފުޅެއް ނުކުރައްވަމޭ. އެއަށްވުރެ މާ ފުޅާ ދާއިރާއެއްގަ ޝަރީއަތާ، އަދުލު އިންސާފާ ބެހޭ ދާއިރާއަށް އާންމު ރައްޔިތުންނަށް ވާސިލުވެވެން އޮތް ހުރިހާ ދޮރެއް ހުޅުވާލައްވާނެ ކަމަށް ވިދާޅުވި. ދެން އޭގެ ފަހުން 10 ނޮވެމްބަރު 2005ގަ މި ރައީސް ވިދާޅުވެފައި އޮތް ކޯޓްތައް، ދަށު ކޯޓްތައް އުއްތަމަ ފަނޑިޔާރުގެ ބެލުމުގެ ދަށަށް މި ގެންދަވާނެ ވާހަކަ. ދެން އެއަށް ވާގިދޭ ގޮތަށް ވަޒީރު ވެސް ވާހަކަފުޅު ދެއްކެވި، އަދި ބަންޑާރަ ނާއިބު ވެސް ވާހަކަފުޅު ދައްކަވާފަ. އެހެންވެސް މިހާތަނަށް ވެސް އެ ކަހަލަ މި ކަމެއް އަޅުގަނޑުމެންނަށް ފެނިގެން ގޮއްސައެއް ނެތް. ދެން ފަހަރުގަ މި އިދާރީ ގޮތުން އެކަން ހަމަޖެހިގެން ގޮއްސައި އަޅުގަނޑުމެންނަށް ނޭނގި އޮތީ ކަމަށް ވެސް ވެދާނެ. އެހެން އެކަން އެގޮތަށްތޯ ހިނގަނީ ނޫނީ އެގޮތަށް ބަދަލު ކުރެއްވުމަށް މަސައްކަތްތަކެއް ކުރައްވަމުން ގެންދެވޭތޯ؟ ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑަށް ދެން މި ދޭހަވީ ސުވާލުގެ ދެބައެއް ވާ ކަމަށް. ފުރަތަމަ ބަޔަކީ މި ހަމައެކަނި އަދަބު ކަނޑައެޅޭ ދާއިރާއެއް ގޮތުގަ ނުބާއްވަން ކުރެވޭ މަސައްކަތެއް ކޮބައިތޯ؟ ދެން ހަގީގަތުގަ ވަރަށް ރަނގަޅު ސުވާލެއް ކުރެއްވީ، ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ފުރަތަމަ ކަމަކީ މި އެނގިވަޑައިގަންނަވާނެ ފަދައިން ތި ހުރިހާ ބޭފުޅުން ވެސް ގަބޫލު ކުރައްވާނެ، އަޅުގަނޑުމެންގެ މުޖްތަމަޢަކީ ކުޑަ މުޖްތަމަޢެއް ކަމުގަ ވީނަމަވެސް، މިއަދު ހަގީގަތުގަ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ ތެރޭގަ އަޅުގަނޑުމެން ބޭނުން ނުވާ އެތައް ކަމެއް އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ. ގާނޫނާ ގަވާއިދުތަކަކީ ހަގީގަތުގަ މި މަދު ބަޔަކު މިހާރު އިޙްތިރާމް ކުރާ ކަހަލަ ކަމަކަށް ވެފަ މި އޮންނަނީ. މަގުމައްޗަށް މިސާލަކަށް އަޅުގަނޑު ނިކުތަސް މަގުމަތީގެ ކަންތައް ހުންނަ ގޮތާ، ޓްރެފިކް ކަންތައް ހުންނަ ގޮތް ބެލިކަމުގަ ވިޔަސް މިކަމުގަ އަޅުގަނޑުމެންނަށް ދަލީލެއް ކަމަށް ފުދޭ. އަސްލު ހަގީގަތު. މީގެ އިތުރުން ބޮޑެތި އެހެން އެހެން ކުށްތަކާ ކަންތައްތައް ވެސް މިދަނީ ހަމަ އިތުރުވަމުން. އެހެންވީމަ މީ އަޅުގަނޑުމެން ހަމަ ޒުވާން ބޭފުޅުން ތި ތިއްބެވީ ވެސް ހަމަ މީ އަޅުގަނޑުމެން ޒުވާނުންގެ ހައިސިއްޔަތުންނާ އަދި ގައުމުގެ ފަރުދުންގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން ކަންބޮޑުވާން ޖެހޭ ކަމެއް އަސްލު މި ކަމަކީ. ދެން މިކަމުގަ އޮތީ ހަމައެކަނި އަދަބު ކަނޑައަޅައިގެން މިކަންތައްތަކެއް ރަނގަޅު ކުރެވޭނެ ކަމަކަށް އެއްވެސް ތަނެއްގަ ޤަބޫލެއް ނުކުރޭ. އެއާ އެކީގަ އެހެނިހެން ކަންތައްތަކެއް ވެސް ކުރަން އެބަޖެހޭ. މިގޮތުން މި ރާއްޖޭގެ އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެން މި ޖެހުނީ ވަރަށް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ވަރަށް ގިނަ ކަންތައްތަކެއް ކުރަން އަޅުގަނޑުމެންނަށް މި ޖެހުނީ އަސްލު ހަގީގަތު. މި އެ ކަންތައްތައް އެގޮތަށް ކުރަން ބަލާއިރުގަ ވަސީލަތްތަކުގެ ސުވާލު ވެސް އާދޭ. ކަމަށް ޤާބިލު މީހުންގެ ސުވާލު ވެސް އާދޭ. ވަރަށް ގިނަ ކަންތައްތަކެއްގެ އިތުރުން ކަމަށް އަހުލުވެރި ކުރުމުގެ ސުވާލު ވެސް އާދޭ. މި ސުވާލުގެ ފުރަތަމަ ބައިގައި އޮތީ އަދަބު ކަނޑައެޅުމުގެ އިތުރަށް ކުރާ ކަންތައްތަކަކީ ކޮބައިތޯ؟ ދެން އެގޮތުން މިހާރު ޑްރާފްޓް ކުރެވިފަ ހުށަހެޅިފައިވާ ޕީނަލް ކޯޑުގެ ހަގީގަތުގަ އޮންނާނެ މި ކޮމިއުނިޓީއަށް އަދަބު ކަނޑައަޅާ ގޮތަށް. މިދެންނެވީ ކޮމިއުނިޓީގެ އެމީހާގެ އަދަބުގެ ބައެއްގެ ހޭދަކުރަން ޖެހޭ ގޮތަށް މުޖްތަމަޢަށް ޚިދުމަތްކޮށްގެން. އެއީ މިދެންނެވި ކަހަލަ މި މީހުން މުޖްތަމަޢަށް އަނބުރާ ގެނައުމަށްޓަކާ އަދަބު ކަނޑައެޅުން ނޫން އެހެން ގޮތަކަށް ކުރާ ކަންތައްތަކުގެ ތެރެއިން ހުރި ކަންތައްތަކުގެ ތެރެއިން މިސާލެއް މިދެންނެވީ. މީގެ އިތުރުން މިހާރު މި ސަރުކާރުން ނިންމާފަވަނީ މި ކުޑަކުދިންނާ ބެހޭ ޔުނިޓެއް ގާއިމް ކުރަން، ޖުވެނައިލް ޖަސްޓިސް ޔުނިޓެއް ގާއިމް ކުރަން މިހާރު ނިންމާފަވަނީ. މި އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް މަހުގަ މި ޔުނިޓުގެ މަސައްކަތް ފެށޭވަރު ވާނެ ކަމަށް އަޅުގަނޑު ލަފާ މި ކުރަނީ. މި ޔުނިޓަކީ ވެސް މި ދެންނެވި ގޮތަށް މި ރާއްޖޭގަ މި ކުޑަކުދިންނާ ބެހޭ އަދުލު އިންސާފުގެ ދާއިރާ ހަރުދަނާ ކުރުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތެއް ކުރެވޭނެ މި ޔުނިޓެއް. މި ޔުނިޓުން ކުރާ ކަންތައްތަކުގެ ތެރޭގަ ކޮމިއުނިޓީ ކޮންފަރެންސް ބޭއްވުން ހިމެނޭ. ކޮމިއުނިޓީ ކޮންފަރެންސަކީ އެންމެ ފުރަތަމަ ކުއްޖާ ކުށެއް ކުރުމާ ހަމައިން ވަގުތުން ދައުވާ ކުރުމުގެ ބަދަލުގަ ކޮމިއުނިޓީ ކޮންފަރެންސަށް ގެނެސްގެން އެ ކޮންފަރެންސުން ކަނޑައަޅާ ގޮތެއްގެ މަތިން އެ ކުއްޖާ ދޭތެރޭ ކަންތައްތަކެއް ކުރުން. އެހެންވީމަ އަޅުގަނޑުމެން މި ދެނީ މި ދެންނެވިހެން ފުރުސަތުތަކެއް ކުއްޖާ ރަނގަޅު ކުރުމަށްޓަކާ. ދެން ކޮމިއުނިޓީ ކޮންފަރެންސުގަ ހިމެނި ވަޑައިގަންނަވާ ބޭފުޅުންނަކީ މިކަމުގެ ތަޖުރިބާ ލިބިވަޑައިގަންނަވާ ބޭފުޅުން. މީގެ އިތުރުން ކުޑަކުދިން ކުށްކުރުމާ ބެހޭ ދިރާސާތައް ކުރުމާ، ޔުނިޓުގެ މަސައްކަތަށް މަގުފަހި ވާ ކަހަލަ ދިރާސާތައް ކުރުމަކީ ވެސް މިދެންނެވި ޔުނިޓުގެ މަސައްކަތްތަކުގެ ތެރެއިން ހިމެނިގެން ދާނެ ކަމެއް. މައިގަނޑު ގޮތެއްގަ މި ގާނޫނީ އޮނިގަނޑުން ބޭރުވާ ކުޑަކުދިންނަށް ޝަރުއީ ނިޒާމުން ބޭރުން ފުރުސަތުތަކެއް ފޯރުކޮށްދިނުމަށް މި ޔުނިޓު މަސައްކަތް ކުރާނެ. ދެން ސަރުކާރުގެ ކަމާ ގުޅޭ އެހެން ދާއިރާތަކާ ގުޅިގެން މަސައްކަތް ކުރާ ޚާއްޞަ ޔުނިޓެއް. މިހާ ހިސާބަށް އެކި ދިމަދިމާލުން އެކި ގޮތްގޮތަށް މަސައްކަތް ކުރަން މިދަނީ. އަޅުގަނޑު އުންމީދު މިކުރަނީ މި ޔުނިޓު ގާއިމްވެގެން ދިޔުމުން ޔުނިޓުގެ ސަބަބުން ހަގީގަތުގަ މައިގަނޑު އެއް މަރުކަޒަކުން ކުޑަކުދިންނާ ބެހޭ އަދުލު އިންސާފުގެ ދާއިރާގެ މި ސިޔާސަތު ވެސް އެކުލަވާލުމުގަ މަސައްކަތްތަކެއް ކުރެވިގެން ދާނެ ކަމަށް. މި ދެންނެވުނީ މި ހައްތާވެސް މި އަދަބު ދިނުމުގެ ބަދަލުގަ މި ދެންނެވި އުސޫލުން ފުރުސަތުތަކެއް ދީގެން މުޖްތަމަޢަށް އަނބުރާ ގެނައުމަށްޓަކާ ހަގީގަތުގަ އަޅުގަނޑުމެން ފޯކަސް ކޮށްގެން ކުރެވޭ ކަމެއް. މީގެ އިތުރުން ކުޑަކުދިންނާ ބެހޭ ޤާނޫނެއް އަދަބު ކަނޑައެޅުމުގަ ޖުވެނައިލް އެކްޓެއް އެކުލަވާލުމުގެ މަސައްކަތް މިހާރު ވަނީ ފެށިފަ. ކޮންސަލްޓެންޓަކަށް މަސައްކަތް ހަވާލުކުރެވިގެން މި ފުރަތަމަ ޑްރާފްޓް ކުރެވި އަޅުގަނޑުމެންނަށް ކުރިއަށް އޮތް ހަފްތާ ތެރޭގަ ނުވަތަ މަހެއްހާ ދުވަސް ތެރޭގަ ލަސްވެގެން އޭގެ މި ގާނޫނުގެ ދެލި ކޮޕީ ލިބޭނެ ކަމަށް އަޅުގަނޑުމެން މި ލަފާ ކުރަނީ. އެހެންވީމަ މިހުރީ ވަރަށް ގިނަ ކަންތައްތަކެއް މި ދެންނެވިހެން. ދެން އަޅުގަނޑު މަދަނީ އަދުލުގެ ނިޒާމަށް ބަލާއިރުގަ މަދަނީ އަދުލުގެ ނިޒާމުގެ އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑު ހަމަ ތަކުރާރުކޮށް ވާހަކަ ދައްކަމުން ދަނީ ހުރިހާ މަސައްކަތަކީ މި ލިޓިގޭޝަނުން ހައްލު ކުރާ ނޫނިއްޔާ ކޯޓަށް ގޮސްގެން ވާހަކަ ދައްކާ ވަކާލާތު ކުރުމުގެ ބަދަލުގަ މި ސުލްހަވެރި މަގަކުން ވެސް ހޯދޭނެ ކަންތައްތަކެއް އޮތްތޯ ބަލަން ޖެހޭ. މިގޮތުން ތަޙްކީމުގެ އުސޫލު، މި ތަޙްކީމުގެ އުސޫލަކީ މިދެންނެވިހެން ކޯޓުން ބޭރުން ވާހަކަ ދައްކައިގެން ހައްލު ކުރާ އާބިޓްރޭޝަން މި ދަންނަވާ މި ޒަމާނުގެ ބަހުން ދަންނަވާ ކަމުގަ ވަންޏާ. މިކަމަށް މަގުފަހިވާނެ ގޮތެއް ރާއްޖޭގަ އޮތްތޯ ބެލުން. ރާއްޖޭގެ ވެސް ކޮންސްޓްރަކްޝަނާ، ޓޫރިޒަމާ މިހެން ގޮސް ވަރަށް ބައިވަރު ދާއިރާތަކެއް އެބަހުރި. ހަމަ މި ދެފަރާތުން ވާހަކަ ދައްކައިގެން ތަންކޮޅެއް އަވަސް ގޮތަކަށް ހައްލު ހޯދޭނެ، އަދި ޚަރަދު ކުޑަ ގޮތަކަށް ހޯދޭނެ ކަހަލަ ނިޒާމެއްގެ ބޭނުންތެރިކަމާ ބެހޭ ގޮތުން ވަރަށް ގިނަ ފަރާތްތަކަކުން ވާހަކަ ދައްކާ. އެހެންވީމަ، އެކަމާ ގުޅޭ ގޮތުން ވެސް ސަރުކާރުން ސިޔާސަތެއް އެކުލަވާލާ މިހާރު ވަނީ ކޮންސަލްޓެންޓަކާ އެ ގާނޫނު ޑްރާފްޓް ކުރަން މަސައްކަތް ވެސް ހަވާލު ކުރެވިފަ. އަދި އެ މަސައްކަތް މިހާރު ކުރިއަށް އެބަދޭ. މިދެންނެވުނީ މިކަންތައްތަކަށްޓަކާ މަގުފަހިކުރުމަށްޓަކާ ހުރި ކަންތައްތަކެއް. ދެން ސުވާލުގެ ދެވަނަ ބައިގަ އަދުލު އިންސާފުގެ ދާއިރާގަ ހަގީގަތުގަ މިދެންނެވިހެން ތި ވިދާޅުވި ފަދައިން އެ މަސައްކަތަކީ ކުރަމުންދާ ކަމެއް. އުއްތަމަ ފަނޑިޔާރުގެ ބެލުމުގެ ދަށުގަ މިހާރު އެ އޮތީ މި ޖުޑިޝަލް ސަރވިސް ކަމިޝަން. އެހެން ގޮތަކަށް ދަންނަވާ ކަމުގަ ވަންޏާމު ފަނޑިޔާރުން އައްޔަން ކުރުމާ ވަކި ކުރުމުގަ އުއްތަމަ ފަނޑިޔާރުގެ ލަފާ ލިބިގެން މި އެ ކަންތައްތައް އެ ދަނީ އުއްތަމަ ފަނޑިޔާރުގެ އިތުރުން މުޅި ކަމިޝަންގެ ލަފާ ލިބިގެން. ދެން އަދުލު އިންސާފުގެ ދާއިރާގެ އިދާރީ މަސައްކަތްތަކަކީ މި ދެންނެވިހެން އެ ކަންތައްތަކުގަ ސަރުކާރުގެ ފަރާތުން ކުރަން ހުރި ކަންތައްތަކެއް ކުރުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތަކުގަ މި ސަރުކާރުގެ އެ ކަމާ ބެހޭ ދާއިރާތަކުން އެ މަސައްކަތް އެބަ ކުރިއަށް ގެންދަވާނެ. މުސްތަގުބަލުގަވެސް އެގޮތަށް އެ ކަންތައް އޮންނާނެ. މި އުއްތަމަ ފަނޑިޔާރުގެ ހަގީގަތުގަ އަދުލު އިންސާފުގެ ދާއިރާގެ އުއްތަމަ ފަނޑިޔާރުގެ ދައުރު ރާއްޖޭގެ ގާނޫނު އަސާސީގަ މިހާރު އެކުލަވާލެވިފައިވާ ބާބުން ވެސް ވަރަށް ސާފުކޮށް އަޅުގަނޑަށް ހީވަނީ އެނގިވަޑައިގަންނަވާނެހެން. މި އެއީ ދިވެހިރާއްޖޭގެ ޝަރުއީ ނިޒާމުގެ އެންމެ އިސް ފަރާތަކީ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓެއް ކަމަށް އޮންނާނީ މިހާރު ފާސްކުރެވިފަ. އެ ކޯޓުގެ އެންމެ އިސް ފަރާތަކީ އުއްތަމަ ފަނޑިޔާރު ކަމަށް ވެސް އޮންނާނީ މިހާރު ގާއިމް ކުރެވިފަ. ދެން އަޅުގަނޑު މިހާރު ޚަބަރު ލިބިފައިވާ ގޮތުގަ މިހާރު ރާއްޖޭގަ ޖުޑިޝަލް ސާވިސް ކޮމިޝަނެއް އޮންނަންވާ ގޮތަށް އެކުލަވާލެވިފައިވާ ޑްރާފްޓެއް ޚާއްޞަ މަޖިލިސުން ވަނީ ނިންމަވާފަ. ކޮންމެސް ކަހަލަ ޑްރާފްޓެއް އެބަ ނިންމަވާފައެއްނު. މިދެންނެވި ޚާއްޞަ މަޖިލީހުގެ ޑްރާފްޓިން ކޮމިޓީން ވަނީ އެ މަސައްކަތް ކުރިއަށް ގެންދާ. ދެން އެ ޑްރާފްޓަށް ވެސް އެކަށީގެންވާ އިސްލާހުތަކެއް މުސްތަގުބަލުގަ އައިސްގެން ކުރިއަށް ގެންދާނެ ކަމަށް އަޅުގަނޑު ލަފާކުރަން. ޝުކުރިއްޔާ. ގުޅުންހުރި ސުވާލު ހަވީރު. އާދެ، މި އަޅުގަނޑުގެ މި ކުރި ސުވާލަށް ވަރަށް ދިގުކޮށް ވާހަކަ ދައްކާ، އޭގެ ތެރެއިން އަޅުގަނޑު ގުޅޭ ބައިވަރު ސުވާލުތައް ވެސް އައިސް. މި އެހެންވީމަ އަޅުގަނޑު ގުޅޭ ތިން ސުވާލު ދަންނަވާލެއްވިއްޔާ އެންމެ ރަނގަޅުތޯ ދަންނަވާލަން. ފުރަތަމަ ސުވާލު ދަންނަ. އާދެ، މި އަޅުގަނޑުގެ މި މައިގަނޑު އެއް ސުވާލަށް ހަމަ މި އިއްޒަތްތެރި ވަޒީރު ދެއްވި ޖަވާބުން އަޅުގަނޑަކަށް އެއްވެސް އެއްޗެއް ސާފެއް ނުވިޔޭ. ހަމަ ދަންނަވާލަމުން މި އަޅުގަނޑު ގުޅޭ ތިން ސުވާލު ދަންނަވާލަން. ތިން ސުވާލު ތެރެއިން ފުރަތަމަ ސުވާލު ދަންނަވާލަން. އެއީ މި މޮނިޓަރ ވަޑައިގަންނަވަމުން ރައީސް ވިދާޅުވި މި ދަށު ކޯޓުތައް އުއްތަމަ ފަނޑިޔާރުގެ ބެއްލެވުމުގެ ދަށަށް ގެންގޮއްސަ، ޖަސްޓިސް މިނިސްޓްރީގެ ދައުރަކަށް ވާނީ އިދާރީ މި އޮނިގަނޑެއް ނޫނީ އިދާރީ ބޮޑީއެއްގެ ރޯލު ކުޅުމެއް. ދެން މިހާތަނަށް އަދި އެކަން އަޅުގަނޑަކަށް ނުފެނޭ. ދެން އެހެންނަމަވެސް މި މިނިސްޓަރ ވިދާޅުވީ މި އެކަން ކުރިއަށް ގެންދެވޭނެ ބައެއް ގޮތްތައް އެ ވިދާޅުވި. ދެން އެހެންވީމަ އެކަން އޮތީ ކިހާ ހިސާބަށްތޯ އަޅުގަނޑު ފުރަތަމަ ސާފުކޮށްލަން ބޭނުންފުޅުވަނީ. އާދެ، މި އަޅުގަނޑަށް ހީވަނީ މި އަޅުގަނޑުމެންނަށް މި ކަންތައް ވިސްނުމަށް ގެނައުމުގަ ކަންނޭނގެ މީގެ މައްސަލަތަކެއް މި އުޅެނީ. ފުރަތަމަ މި ސުވާލުގެ ޖަވާބުގަ ދެންމެ ދެ ވިދާޅުވި ސުވާލު ޖަވާބު އަޅުގަނޑު ކުރީގަސް މި ދެންނެވީ ދެއްތޯ މި އަސްލު އަދުލު އިންސާފުގެ ދާއިރާ އުއްތަމަ ފަނޑިޔާރުގެ ބެލުމުގެ ދަށަށް ގެންދިއުމޭ މިބުނާ ބަހުގެ މާނަޔަކީ އަދުލު އިންސާފުގެ ދާއިރާ މި އަމާޒު ކުރުމާ، ބައްޓަން ކުރުމާ، ތަރުތީބު ކުރުމުގަ އުއްތަމަ ފަނޑިޔާރުގެ ބަސް އޮތުން އެކަމުގަ. އިނގޭތޯ؟ އެ އަސްލު އެއްކަން. މިދެންނެވި މިސާލަކަށް ފަނޑިޔާރުން އައްޔަން ކުރުން، ފަނޑިޔާރުން ވަކިކުރުން، އަދުލު އިންސާފުގެ ސިޔާސަތު އެކަށައެޅުމުގަ އުއްތަމަ ފަނޑިޔާރުގެ މަޝްވަރާ ލިބިގަތުން، މިއީ މި ކަންތައްތަކުގެ މާނަޔަކީ. މިގޮތުން މީގެ ފުރަތަމަ ބަޔާ މިހާރު މިވަނީ ހަގީގަތުގަ ގޮތަކަށް ނިމިފައި. އެއީ، މިހާރު މި ކުރީގަ އޮންނަނީ ހަގީގަތުގަ އަދުލު އިންސާފުގެ ދާއިރާ ހަވާލުވެ ހުންނަ ވަޒީރަކު މި އެ ދާއިރާއެއްގެ މުވައްޒަފުން ޚާއްޞަކޮށް ފަނޑިޔާރުން އައްޔަން ކުރުމުގެ ސަރުކާރަށް ލަފާ މި ދެނީ އުސޫލީ ގޮތުން. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑުމެން މިކުރާ މަސައްކަތަކީ މި އެ ހުށަހަޅާ ކެންޑިޑޭޓުން އަޅުގަނޑުމެން މި ހަގީގަތުގަ ޖުޑިޝަލް ސާވިސް ކަމިޝަނަށް ހުށަހަޅާނީ އަޅުގަނޑު ހަމައެކަނި. އުއްތަމަ ފަނޑިޔާރުގެ ބެލުމުގެ ދަށުން ހިނގާ ކަމިޝަނަކުން މިހާރު އެކަންތައްތައް ނިމިގެން މިދަނީ. އެހެންވީމަ، ވަރަށް ބޮޑު ހަގީގަތުގަ ސޭއެއް އެބަ އޮވޭ ނުވަތަ މިކަމުގަ ގޮތެއް ކަނޑައެޅުމުގެ ބާރު ހަގީގަތުގަ އުއްތަމަ ފަނޑިޔާރަށް ލިބިގެން ވޭ މި ދެންނެވިހެން ސާވިސް ކަމިޝަން އޮތުމާއެކީ. ދެން މީގެ އިތުރުން އަދުލު އިންސާފުގެ ދާއިރާއާ ގުޅޭ އެކި އެކި ގާނޫނުތަކަށް މިދެންނެވިހެން ސިޔާސަތު އެކަށައެޅުމުގަ އުއްތަމަ ފަނޑިޔާރު ހިމެނިވަޑައިގަންނަވާ ގޮތަށް މިހާރު ހުރިހާ ކަމެއް ވެސް މި ކުރިއަށް މިދަނީ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ މިދެންނެވި ގޮތުން މި އޭގެ މި ބައިތަކެއް މިހާރު މިދަނީ ކުރިއަށް ހިނގަމުންނޭ. ދެން ރާއްޖޭގަ އެންމެ އެކަށީގެންވާ ގޮތަކަށް ހަގީގަތުގަ މުޅި ނިޒާމު އެތުރިގެން ދާނީ، ދާން އަޅުގަނޑަށް ހީވާ ގޮތުގަ ދުވަސްތަކެއް ނަގާނެ. އެ ރާއްޖޭގެ ގާނޫނު އަސާސީ ވެސް އިސްލާހު ވާން ޖެހޭނެ. އަދި ހަމަ އެއާއެކީގަ އަޅުގަނޑު ދެން މި ކުރީގަސް މި ދެންނެވި ދެއްތޯ ވާހަކައިގެ ތެރޭގަ އަޅުގަނޑު ދަންނަވާފި. މިކަން ހުރިހާ ކަމެއް ރަނގަޅު ކުރުމަށްޓަކާ ބޭނުންވާ ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަ ހުރި. އޭގެ ތެރޭގަ މި ކަމަށް ގާބިލު ބޭފުޅުން އަޅުގަނޑުމެންނަށް ލިބުމާ، އަދި މިހާރު ތިއްބެވި ބޭފުޅުން އިތުރަށް އަހުލުވެރި ކުރުމާ، މިހެން ހުރި ވަރަށް ގިނަ ކަންތައްތަކެއް ހަމަޖެހިގެން ދިއުމާ އެކީގަ އަޅުގަނޑަށް ހީވަނީ، އަޅުގަނޑުމެންނަށް މުޅި ނިޒާމު ފުރިހަމަވެފައިވާ ގޮތަކަށް މިކަން ހަމަޖެއްސޭނީ. އަދި މި އަޅުގަނޑު މިހާރު މި ވަރަށް ބޮޑަށް އެއްޗެއް ސާފުވެއްޖެ. ދެން މި އެ ވިދާޅުވި އިޝާރާތްކުރެއްވި ޖުޑިޝަލް ސާވިސް ކޮމިޝަންގެ ވާހަކަ. ދެން އެ އިދާރާގެ އެންމެ އިސްވެރިޔަކަށް މި ހުންނަވަނީ އުއްތަމަ ފަނޑިޔާރު. ތެދެއްމެ. ދެން އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މި ޖުޑިޝަލް ސާވިސް ކޮމިޝަން ފެށުނީއްސުރެ މިހާތަނަށް ވެސް ނެގި މަޑުވެފަ ނިދާފަ އޮއްވަ މާބޮޑު މަސައްކަތެއް ކުރާތަނެއް އާންމުންނަކަށް ނުފެނޭ. ވަރަށް ގާތްދާނެ އެތެރެއިން ވަރަށް ބޮޑު މަސައްކަތެއް ކުރައްވަނީ ކަމަށް ވެސް. ދެން އެ ވިދާޅުވި ގޮތުން އަޅުގަނޑުމެންނަށް އެނގިއްޖެ މިހާރު ފަނޑިޔާރުން އެޕޮއިންޓް ކުރުމާ، ވަކި ކުރުމާ، އަދި މި ކަންތައް ވެސް އެންމެ ބޮޑު ޝޭއެއް އޮންނަ ބަޔަކީ މި އުއްތަމަ ފަނޑިޔާރުކަން އެނގިއްޖެ. ދެން އެހެންނަމަވެސް ހަމަ މިއާ ގުޅިގެން މި އުފެދޭ ސުވާލެއް މި ޖުޑިޝަލް ސާވިސް ކޮމިޝަންގެ ހަރަކާތެއް ނެތި ދާ ދިއުމުގަ އަދި ބައެއް އާންމު ފަރާތްތަކުން ވެސް ޝަރުއީ ނިޒާމާ ދިމާލަށް އިނގިލި ދިއްކުރާ އިރުގަ މިހާރު ކުރިން ވާހަކަ ދެކެވޭ ގޮތަށް ޖަސްޓިސް މިނިސްޓަރުގެ ނޫނީ ޖަސްޓިސް މިނިސްޓްރީގެ އެއްވެސް ވެރިއެއްގެ ނުފޫޒެއް އެއްވެސް ގާޒީއަކު ވަޒީފާއިން ވަކިކުރުމުގަ ނޫނީ އެޕޮއިންޓް ކުރުމުގަ ނޫނީ ޝަރީއަތެއް ހިންގުމުގަ މި އެއްވެސް ދާއިރާއަކުން ފޯރުވާފަ ވާނެތޯ ފޯރުވަމުން ދޭތޯ އެކަން ވަރަށް ގާތުން މިނިސްޓަރ ބައްލަވަމުތޯ؟ އާދެ، މި ވަރަށް ރަނގަޅު ސުވާލެއް. ދެން މި ރައްޔިތުންނަށް ކޮންމެހެން އެނގެން ޖެހޭ ސުވާލެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން މިދެންނެވިހެން އައްޔަން ކުރުމާ ވަކިކުރުމުގެ އިތުރުން ގާޒީންގެ ސުލޫކާ ބެހޭ ކަންތައްތައް ވެސް ބެލުމަށްޓަކާ އަސްލު ހަގީގަތުގަ ޖުޑިޝަލް ސާވިސް ކަމިޝަން އުފެދިފަ މި ވަނީ. ދެން ސާވިސް ކަމިޝަންގެ މެމްބަރުންގެ އެހީއާ އެކީގަ އަދި އުއްތަމަ ފަނޑިޔާރު އެންމެ އިސް ރައީސަކަށް ހުންނަވައިގެން ކަމިޝަން މި ހިނގަނީ. އެހެންވީމަ، ތި ވިދާޅުވި ގޮތަށް މިހާރު މި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އައްޔަންކުރުމާ ވަކިކުރުމުގަ ހަމަ އެއްވެސް ކަހަލަ ނުފޫޒެއް ސަރުކާރަކަށް މިހާރަކު ނުފޯރުވޭނެ. މި ކަމިޝަނުން ނިންމަވާ ގޮތެއް ސަރުކާރަށް ހުށައެޅުނީމަ، އެ ގޮތުގެ މަތިން އަސްލު މިހާރު މިހާ ހިސާބަށް ކަމިޝަން އުފެދުނީއްސުރެ މިހާ ހިސާބަށް ކުރެވިފަ ހުރި ހުރިހާ އެޕޮއިންޓްމަންޓްތައް ވެސް ގޮސްފަ ހުރީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ އެކަން އެގޮތަށްކަން އެ ހިނގަނީ. ދެން ހަމަ އެއާ އެކީގަ ކަމިޝަންގެ މި މެންޑޭޓުގެ ތެރޭގަ ނުވަތަ ބަލަންޖެހޭ ކަންތައްތަކުގެ ތެރޭގަ އެބަ ހިމެނޭ ގާޒީންނާ ގުޅުންހުރި އެހެނިހެން ސުލޫކީ މައްސަލަތައް ވެސް. އެހެންވީމަ، މި އަޅުގަނޑު ގަބޫލުކުރާނީ މިނިސްޓްރީގެ ފަރާތުން ނޫނިއްޔާ މިނިސްޓްރީގެ ދާއިރާގެ މި ބޭފުޅަކަށް މިހާރު އެގޮތަށް ނުފޫޒެއް ފޯރުމުގެ ޖާގައެއް ނޯންނާނެ. އެ މިދެންނެވިހެން މި ގާޒީންނާ ގުޅޭ ކަންތައްތަކުގަ މި ސުލޫކީ ކަންތައްތަކުގަ އަޅުގަނޑުމެންނަށް ކުރެވެން އޮންނާނެ ކަމަކީ މިހާރު އޮތް އުސޫލުގެ ދަށުން ކަމިޝަންއަށް އެކަންތައްތައް ހުށައެޅުން. ދެން ކަމިޝަނުގެ މަސައްކަތް އެންމެ ރަނގަޅަށް ނުހިނގާ ކަމަށް ފަރާތްތަކުން ވަކި ފަރާތްތަކަކުން ތުހުމަތު ކުރައްވާ ކަންނޭނގެ. މި އެހެންނަމަވެސް އަޅުގަނޑަކަށް ހިޔެއްނުވޭ އަޅުގަނޑަކަށް މުނާސަބް ވާނެހެން މުޅި ކަމިޝަނަށް ނިސްބަތްވާ ގޮތަކަށް ވާހަކަ ދެއްކުން ވެސް. އަޅުގަނޑު ހަމަ ޔަގީންވެސް ދަންނަވަން ކެރޭ އެކައްޗެއް އެބައޮތް. އެއީ އަޅުގަނޑު ހަވާލުވެފަ ހުރި ދާއިރާ ގޮތުން އަޅުގަނޑަށް އެބަ އެނގޭ މި މިނިސްޓްރީއަށް މިހާ ހިސާބަށް އައިސް ހުރި ކަންތައްތަކަށް ބަލާއިރުގަ ހަމަ މި ކަމިޝަނުގެ މަޝްވަރާގެ މަތިން ގާޒީންނަށް އައްޔަންކުރުމުގެ ހުރިހާ ކަމެއް ވެސް ހިނގަމުން މިދަނީ. ދެން ސުލޫކީ ބައެއް މައްސަލަތައް ވެސް އަޅުގަނޑަށް ވާނެ ފޮނުވާފަ. އެހެންނަމަވެސް، ކަމިޝަނުގެ އަދި ބައެއް ކަހަލަ މަސައްކަތްތައް އަޅުގަނޑަށް ހީވަނީ ހުރި ގޮތުންނާ އެކީގަ ކަންނޭނގެ އެކަންތައްތައް ނުހިނގަނީ. އެހެންމަ ކަމިޝަނުގެ މަސައްކަތް އެބަ ހިނގާ. ދެން ކަމިޝަނުގެ އާއްމުންނަށް ކަމިޝަނާ ބެހޭ ގޮތުން މައުލޫމާތު ދިނުމުގަ ހަގީގަތުގަ ގެންގުޅެން ޖެހޭ ޕޮލިސީއަކީ އަޅުގަނޑަކަށް ހިޔެއްނުވޭ އަޅުގަނޑަށް ނިންމޭނެ ކަމެއް. އިތުރަށް އެހެން ބޭފުޅަކު އެދިވަޑައިގެން ނެތީމަ ހަވީރު އަނެއްކާވެސް އެ ފުރުސަތު، ތިންވަނަ ފުރުސަތެއް ގޮތުން. އާދެ، މި މިނިސްޓަރގެ ވާހަކަފުޅުގަ މި ވިދާޅުވި މި ޖުވެނައިލް ޖަސްޓިސް މި އެކްޓެއް ވެސް މިހާރު ހައްދަވަމުން ގެންދަވާ ވާހަކަ، ދެލި ކޮޕީއެއް ތައްޔާރު ކުރަމުން ގެންދަވާ ޖުވެނައިލް ޖަސްޓިސް މި ޔުނިޓެއް މި މިއަންނަ މަހު ތެރޭގަ އުފެދިގެން އަންނާނެ ކަމަށް. ދެން އެއީ އެއް ވާހަކަ. ދެން އަނެއް ވާހަކަޔަކީ ވިދާޅުވި ވާހަކަ ތެރެއިން ތަޙްކީމް އުސޫލުގެ ވާހަކަ. ދެން އަޅުގަނޑު މި އެ ދެ އެއްޗަށް ނިސްބަތްކޮށް މި ދަންނަވާލަނީ މި ސުވާލަކީ، މި ޖުވެނައިލް ޖަސްޓިސް އެކްޓަކާ އެކީ އަދި މި ޔުނިޓެއް މި އުފެއްދެވިގެން އަންނައިރުގަ މި އާއިލާއާ ބެހޭ ކޯޓުގެ، މި ކުޑަކުދިންގެ ކޯޓުގެ، މާފުކުރައްވާ، ކުޑަކުދިންގެ ކޯޓުގެ މި ދައުރު ކިހާ ވަރަކަށް ހަނިވެގެންތޯ ދާނީ ނޫނީ އެ މި ކޯޓުގެ ދައުރަކަށް ވާނީ ދެން ކޮން ކަމެއްތޯ؟ ދެން ހަމަ އެއާއެކީގަ މި ތަޙްކީމް އުސޫލު، މި އާބިޓްރޭޝަން ނޫނީ މީޑިއޭޝަން، މި ބައި މި އަޅުގަނޑަށް އެނގިފައި ގޮތުން ވެއްޖިއްޔާމު އެ ބޭރުގެ މާހިރަކު ވަޑައިގެން މިހާރު އޭގަ މި މަސައްކަތްތަކެއް ކުރައްވަމުން އެބަ ގެންދަވާ. ދެން މި އަދި ފަހުގެ ހަބަރުތަކުން އެނގޭ ގޮތުން ވެއްޖިއްޔާމު އެ މިހާރު އަޖުމަ ބެލުމުގެ ގޮތުން އެ މަޑުމަޑުން ކުރިއަށް ވެސް އެބަ ގެންދަވާ ބައެއް މައްސަލަތައް ވާހަކަ ދައްކައިގެން ހައްލު ކުރުމުގެ މަސައްކަތްތަކެއް ވެސް އެބަ ގެންދަވާ. އަޅުގަނޑަށް ހީވަނީ އާދަމް ހަލީމްގެ ސުވާލަކަށްވީ، މި ހައިކޯޓު ބެލުމުގެ ދަށުން ނުވަތަ އުއްތަމަ ފަނޑިޔާރު ބެލުމުގެ ދަށަށް ކޯޓުތަކުގަ ދާ މައްސަލަ ކަންނޭނގެ ފުރަތަމަ. އެއާ ގުޅިގެން މިނިސްޓަރ ދެއްވި ޖަވާބުތަކުން ކަންނޭނގެ ހަލީމް ސުވާލު އުފައްދަވަނީ. އެކަމަކު އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެން ގަޑި ކަނޑައެޅި ނިމޭއިރު އެހެން ބޭފުޅުންނަށް ފުރުސަތު ނޭރުވިދާނެ. އަޅުގަނޑުމެން ހުރިހާ ބޭފުޅުންނަށް ފުރުސަތު އަރުވާ ވަގުތު ވެއްޖެ. އާދަމް ހަލީމް ތި ސުވާލު ފުރުސަތު އަރުވަން. ދިވެހިރާއްޖެ ރަސްމީ ސުވާލު. އަދި އަޅުގަނޑު ބައެއް ފަހަރު މި ދައްކާ ވާހަކަ އޮޅުން އަރަނީ ކަންނޭނގެ. ދެން އަޅުގަނޑު ސުވާލަކީ މިހާރު ދެން އެންމެ ބޮޑަށް މި ވާހަކަ ދެކެވެނީ މި ކައިވެނީގެ މައްސަލަތައް. ތިބޭފުޅުން ޚާއްޞަ ޕްރޮގްރާމެއް ހިންގަވަނީ މި އެ ޕްރޮގްރާމް ފުރިހަމަ ނުކޮށްފި ކަމަށް ވަންޏާ ކައިވެންޏެއް ނުކުރެވޭ ކުރިއަށް އޮތްތާ. ދެން އެ އަލަށް ކައިވެނި ކުރާ ކަމަށް ވަންޏާ ކަންނޭނގެ ޕްރޮގްރާމް ހަދަން ޖެހޭނެ ނޫންތޯ. ދެން އެކަމަކު ރާއްޖޭގަ ވަރަށް ވަރިގިނަވެގެން މިދަނީ. ތިން ހަތަރު ކައިވެނި ކުރާ މީސްމީހުން ވެސް އެބައުޅޭ. އެ މީސްމީހުންނަށް ވެސް މި ޕްރޮގްރާމުގަ ބައިވެރިވެވޭނެތޯ، ބައިވެރި ކުރައްވާނެތޯ، އެމީހުން ޕްރޮގްރާމް ނަހަދާ ކަމަށް ވަންޏާ، ދެން ވާނީ، ދެން ކިހިނެއްތޯ ވާނީ އިތުރަށް މި ކައިވެންޏެއް ކުރުމުގެ ފުރުސަތު އެމީހުންނަށް ނޯންނާނެތޯ، އެ ޕްރޮގްރާމް ނަހަދާ ހިނދު. ދެން ހަމަ ކައިވެނި ކޮށްގެން ތިބޭ މީހުންނަށް ވެސް ހަމަ މުހިންމު ނޫންތޯ މި ޕްރޮގްރާމް ހިންގަން؟ އަޅުގަނޑުމެންގެ މި ރަޖިސްޓްރާ އެކަމާ ބެހޭ ގޮތުން ވާހަކަ ދައްކަން. ކާވެންޏަށް ހޭލުންތެރިކުރުމުގެ ޕްރޮގްރާމަކީ އަލަށް ކާވެނި ކުރާ މީހުންނަށް އަމާޒުކުރެވިގެން ހިންގާ ޕްރޮގްރާމެއް. އެހެން ނަމަވެސް، އޭގެ އިތުރުން ކާވެނި މިހާރު ކޮށްގެން ތިބޭ މީހުންނަށް ވެސް އެ ފުރުސަތު ހުޅުވާލެވިފަ ވަނީ މިހާރު ވެސް. އަދި ކުރިން ކާވެންޏެއް ކުރައްވާފަ އަދި ކާވެނި ރޫޅިފަ ތިބި ބޭފުޅުންނަށް ވެސް ހަމަ އެ ފުރުސަތު މިހާރު ވެސް އޮންނާނެ އިނގޭތޯ. އަދި އެއަށް އަމަލު ކުރަމުން މި ގަވާއިދެއްގެ ދަށުން އަމަލު ކުރަން ފެށޭ ފަހުން ވެސް ހަމަ އެ ފުރުސަތު އެބޭފުޅުންނަށް ލިބޭގޮތުން އޮންނާނެ. މިހާރު އެ ޕްރޮގްރާމްތައް މިދިޔަ 19 ވަނަ ދުވަހުން ފެށިގެން ކުރިއަށް ގެންދަމުން މި ގެންދަނީ. މިދިޔަ 19 ވަނަ ދުވަހުގެ ޕްރޮގްރާމްގެ ވެސް ގާތްގަނޑަކަށް 27 މީހުން ބައިވެރިވި. އޭގެ ތެރެއަށް ގިނައީ އަލަށް ކާވެނި ކުރާ ކުދިން. އެހެންނަމަވެސް ކުރިން ކާވެނިކޮށްފަ ތިބި މީހުން ވެސް އެ ޕްރޮގްރާމްގަ ބައިވެރިވެފައިވޭ. މިހާރުވެސް އެ ޕްރޮގްރާމްގަ ބައިވެރިވާން އެދޭ ފަރާތްތަކަށް އަދިވެސް އެ ފުރުސަތު އޮންނާނެ. މިހާރުވެސް ހަމަ ބައިވެރިވެވޭ ގޮތަށް އިންތިޒާމްތައް ހަމަޖެހިފައިވަނީ. އިތުރު ސުވާލުތައް ނޫނީ އަނެއް ކުރެވޭ ސުވާލު ސާފުވެވަޑައި ނުގަތީތަ؟ އެހެން ވެއްޖެ ކޮން އާދެ، އަޅުގަނޑު ސުވާލު ޖަވާބު ލިބުނުހެން ހީނުވާތީ އިނގޭ. އަޅުގަނޑު ދެންނެވީ މި އަނެއް މި ކުރިއަށް އޮތްތާގަ ކައިވެނި ނުކުރެވޭނެތޯއޭ މި އެ ޕްރޮގްރާމް ނަހަދާކަން ވަންޏާ. މިހާރު ގަސްތުކުރެވިފައިވަނީ އުސޫލީ ގޮތުން އޮގަސްޓު 1 ވަނަ ދުވަހުން ފެށިގެން އަލަށް ކާވެނި ކުރާ މީހުން އެ ޕްރޮގްރާމް ފުރިހަމަ ކުރާ ގޮތަށް. ދެން އެ ޕްރޮގްރާމޭ މި ދެންނެވިޔަސް ބައެއް ބޭފުޅުން ހިތަށް ވަންނަ ސުވާލުތަކެއްގެ ސަބަބުން ކަންނޭ މި ސުވާލު މި އުފެދެނީ. އެ ޕްރޮގްރާމަކީ ހަމައެކަނި މައުލޫމާތު ދިނުން ކޯހެއް ނޫން ހަގީގަތުގައި. އެ މައުލޫމާތު ދިނުމުގެ ސެޝަންތަކުގަ ބައިވެރިވުން. އެއީ ހަމަ އެއްދުވަހުގެ ތެރޭގައި ޕްރޮގްރާމް އެ ފުރިހަމަކޮށްލެވޭނެ. މިހާރު މިއޮންނަ ގޮތުން ހަމަ އެކަނި ހޮނިހިރު ދުވަހުން ހަމަ ޕްރޮގްރާމް އެ ފުރިހަމަކޮށް ނިމޭނެ 4 ގަޑިއިރުގެ، ގާތްގަނޑަކަށް 4 ގަޑިއިރުގެ ޕްރޮގްރާމެއް އެއީ. ދެން އެ ޕްރޮގްރާމްގައި މައުލޫމާތު މި ދެވެނީ ދީނީ ގޮތުންނާ އަދި ގާނޫނީ ގޮތުންނާ އިޖުތިމާއީ ގޮތުންނާ އަދި ސިއްހީ ގޮތުން ކޮންމެހެން ކާވެނި ކުރަން ބޭނުންވާ ފަރާތްތަކަށް ބޭނުންވާ އަސާސީ މައުލޫމާތު އެ ދެވެނީ. ދެން އެ ޕްރޮގްރާމްގެ ބައިވެރި ކުދިންނާ ވެސް އަޅުގަނޑު ސުވާލު ކުރަންވަނީ ވަރަށް މުހިއްމު ޕްރޮގްރާމެކޭ މީ. މި ޕްރޮގްރާމް ކޮންމެހެން އޮންނަން ޖެހޭނެކަން ވެސް ތިމަންނަމެން ގަބޫލު ކުރަމޭ. އަޅުގަނޑު ބައެއް ކުދިންނާ އެ ސުވާލު ހެދީމަ. ދެން އަދި އޭގެ ތެރެއިން ބައެއް ކުދިން އަދި ބޭނުން އިތުރަށް ވެސް އަދި މައުލޫމާތު ތިމަންނަމެން ބޭނުމޭ އިތުރަށް ވެސް އެ ކަމާ ބެހޭގޮތުން. އެ ބައިވެރިވީމަ އޭގެ މުހިއްމުކަން ނޭނގޭތީ ގިނަ ފަހަރަށް މި ސުވާލުތައް މި އުފެދެނީ. އިނގޭތޯ؟ ހަވީރު ގުޅުން ހުރި ސުވާލު. އަދި ކުޑަ އެއްޗެއް ދަންނަވާލުމުގެ ފުރުސަތު އިނގޭތޯ. އާދެ، މި ޕްރޮގްރާމަކީ މުޅިން އާ ޕްރޮގްރާމެއް ވެސް ނޫން އިނގޭތޯ. މިހާތަނަށް ދަންދެން ވެސް މި ފަހަކަށް އައިސް ކޯޓަށް ކައިވެނި ކުރަން އެދޭ ދެފަރާތް ހާޒިރުކޮށް، އެމީހުންނަށް ނަސޭހަތްތެރިވަމުން ގެންގޮސްފައިވޭ. ދެން މިހާރު އަޅުގަނޑުމެން އޮގަސްޓް 1ން ފެށިގެން އެބައި ކޯޓުގަ ހުއްޓާލާނެ. ހުއްޓާލާފަ އޭގެ ތެރޭގަ މި ނަސޭހަތުގެ ބަޔާ އޭގަ ތިން ހަތަރު ބައެއް ހިމެނިގެން މިދަނީ. އެއީ ދީނީ ގޮތުން މައުލޫމާތު ދިނުމާ، މިދަނީ ސިއްހީ ގޮތުން ދޭ މައުލޫމާތާ، ދެން އޭގެ އިތުރުން މި އިޖްތިމާއީ ގޮތުން ދޭ މައުލޫމާތާ، މިކަހަލަ ތިން ހަތަރު ބައެއް ހިމެނިގެން މިދަނީ. އެ މިހާރުވެސް އޭގެ ތެރެއިން އެއްބައި މިދެންނެވި ނަސޭހަތުގެ ބައި ކޯޓުގަ ހިނގަމުން އެބަދޭ. އެހެންވީމަ މީ މުޅިން އާކަމެއް ނޫނޭ އަޅުގަނޑު މި ދަންނަވާލީ. ޝުކުރިއްޔާ. ގުޅުން ހުރި ސުވާލު ހަވީރު. އަޅުގަނޑު މި ބައެއް ސުވާލު މި ދަންނަވާއިރު ތަންކޮޅެއް ދިއުޅި ދިގުކޮށް މި ދަނީ. މި ހަގީގަތުން މި ޖަސްޓިސް ދާއިރާގެ ކަންތަކަކީ މި ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް ދާ ކަމެއް ވީމަ އާންމުންނަށް އަޅުގަނޑުމެން ކުރާ ސުވާލުތަކުން ވެސް ތަންކޮޅެއް މައުލޫމާތު ލިބޭ ގޮތަށް. ވޭތުވެދިޔަ 8 އަހަރު ދުވަހު ތެރޭގަ ކުރި ކައިވެނީގެ 42.72% ވަނީ ކައިވެނި ވަނީ ރޫޅިގެން ގޮސް. ވޭތުވެދިޔަ އަހަރުގެ ރޫޅިގެން ދިޔަ ކައިވެނީގެ އަދަދަކީ 19.5. ވަރަށް ބޮޑު އަދަދެއް. އެހެންވީމަ އެކަން ހައްލުކުރުމުގެ ގޮތުން އާއިލާތައް ރޫޅިގެން ދާތީ އެކަން ހައްލުކުރުމުގެ ގޮތުން ކައިވެނީގެ ކުރިން މައުލޫމާތު ލިބިގަތުން އިޖްތިމާއީ ދާއިރާއިން ދީނީ ގޮތުން މި މުއާމަލާތް ކުރުމުގެ ގޮތުން ހުރިހާ ގޮތަކުން މައުލޫމާތު ލިބިގަތުމަށްޓަކާ މި ޖަސްޓިސް މިނިސްޓްރީ ނޫނީ ޝަރުއީ ދާއިރާ މިހާރު އެ ތައާރަފް ކުރި ކައިވެނި ކުރުމުގެ ކުރިން މައުލޫމާތު ލިބިގަތުމުގެ ޕްރޮގްރާމް ބައެއް. ދެން މީ ވަރަށް ރަނގަޅު ނިޔަތެއް ކަންނޭނގެ އެހެން ތަންތާގަސް ކުރާ ކަމެއް. އެހެނަސް އަޅުގަނޑު ހިތަށް އަރާ އެއްޗަކީ މީ ލަދުވެތި ކަމަކަށް ވެގެން ކައިވެންޏާ މީހުން ދުރުވެގެން ދާނެ ބާރަކަށް ނުވާނެތޯ. މިސާލަކަށް މިހާރުވެސް ކޯޓަށް މި ފޯމް ލާފަ 7 ދުވަސް ވާތީ އެކަމާ މި އެއީ ބޮޑު ކަމަކަށް ވެގެން އެ މަރުހަލާ ފުރިހަމަ ކުރަން ޖެހޭތީ ވަރަށް ގިނަ ބަޔަކު މި ކައިވެންޏާ ދުރު އުޅޭ ކަމަށް ނޫނީ ކައިވެންޏާ މި މެރިޖް ލައިފަކީ ތަންކޮޅެއް ފަހުގެ ކަމަކަށް ބަލާ ކަމަށް އަޅުގަނޑުމެންނަށް މިދިޔަ އަހަރުގެ އެންމެ ފަހުގެ ބޯހިމެނުމުގެ ތަފާސް ހިސާބުތަކުން މި ކޮންމެސް ވަރެއް މި އެބަ ސާބިތުވޭ. އެހެން މީގެ ސަބަބުން ކުރާނެ ފައިދާގެ އެއްކިބާގަ އޮއްވާ މި ނުރަނގަޅު އަސަރުތަކެއް ކޮށްފާނެ ކަމަށް ލަފާ ކުރެއްވޭތޯ؟ އަޅުގަނޑަށް ލަފާ ކުރެވެނީ މީގަ ނުރަނގަޅު އަސަރުތަކަށް ވުރެ ބޮޑަށް އޭގެ ރަނގަޅު ބައިހެން، އީޖާބީ ބައިހެން ބޮޑުވެގެން ދާނެ. އެއީ އަލަށް ކަމެއް ތައާރަފް ކުރެވޭއިރު މިކަހަލަ ސުވާލުތައް އުފެދޭނެ އެ ކަމެއް އޮންނަ ގޮތް ރަނގަޅަށް ނޭނގޭތީ. ފުރަތަމަ އާއިލާ ބެހޭ ގާނޫނު ތައާރަފްވެގެން 7 ދުވަހުގެ ކުރިން ފޯމު ހުށަހަޅާ ގޮތަށް ހަމަޖެހުމުން ވެސް އެކަހަލަ ސުވާލުތައް އުފެދުނު. ނަމަވެސް މިހާރު އެ ސުވާލެއް ގޮތުގަ އެއްވެސް ބޭފުޅަކު ނުނަންގަވާ. ކުރިން އެކަމަށް ތައްޔާރުވެގެން ފޯމު ހުށަހަޅުއްވަނީ. އެ 7 ދުވަސް ކޮންމެހެން ބޭނުންވި މައުލޫމާތުތައް ޗެކުން ހެދުމާ، އަދި މީހަކު ކާވެނިކޮށްފަ ފައިސާ ނުދައްކާ ޚަރަދެއް އޮވެއްޖެއްޔާ އެބައިވެސް ޗެކުން ހެދުމާ އެކަމާ ބެހޭގޮތުން ގޮތެއް ނިމުމަށްޓަކާ. ދެން މި ޕްރޮގްރާމް ވެސް ފެށުނީމަ މި ހަމަ އާއްމު ކަމަކަށް ވެގެން ދާނެހެން ހީވަނީ. ދެން ތި ވިދާޅުވާ ބައެއް ބޭފުޅުން ބައެއް ކަހަލަ ކަންތައްތައް، އެކަހަލަ ކަންތައްތައް މި ޕްރޮގްރާމް ނެތަސް ވެސް ހިނގަމުން ދާނެ. މިހާރު ވަކި ގަވާއިދެއް އޮވެގެނެއް ނޫން އިނގޭތޯ ބައެއް ބޭފުޅުން ގޭގަ ހުކުރު ކުރައްވަނީ. އެ މިކަހަލަ އެއްވެސް ޕްރޮގްރާމް ހިނގެނެއް ނޫން. އެކަހަލަ ބައެއް ނަޒަރިއްޔާތައް ނުވަތަ ބައެއް ހައްދު ފަހަނައަޅާ ދިއުމުގެ ސަބަބުން ބައެއް ކަހަލަ ކަންތައްތައް އެ ދިމާވުމަކީ މިކަހަލަ ޕްރޮގްރާމެއްގެ ސަބަބުން އަންނާނެ ކަންތައްތަކެއް ނޫން. މިކަހަލަ ޕްރޮގްރާމެއް، ހޭލުންތެރިކުރުމުގެ ޕްރޮގްރާމެއް ހިންގުމުގެ ނަތީޖާއެއް ގޮތުން އެކަހަލަ ކަންތައްތައް މަދުވެގެން ކަންނޭނގެ ދާނެ މީހުންނަށް ކަން އޮންނަ ގޮތް އޮޅުންފިލުމުގެ ސަބަބުން. ގުޅުންހުރި ސުވާލު، ފީއެސް. މި ކައިވެންޏަށް ހޭލުންތެރި ކުރުމުގެ ޕްރޮގްރާމްގެ މައުލޫމާތުތަކެއް ދޭ ވާހަކަ މި ދެކެވެނީ. މި އަޅުގަނޑުގެ ސުވާލަކީ، ތިބޭފުޅުންނަށް ފާހަގަކުރެވިފަ އޮތީތޯއޭ ވަރި ގިނަވުމުގަ މި މައުލޫމާތު ނުލިބިގެންތޯއޭ މި ވަރި ގިނަވަނީ؟ އަޅުގަނޑުމެން ތެރޭގަ ހުރި އިޖުތިމާޢީ މައްސަލަތަކެއްގެ ސަބަބުންނެއް ނޫންތޯއޭ މިކަން މިގޮތަށް ވަނީ؟ ތިބޭފުޅުންނަށް ފާހަގަކުރެވިފަ ހުރި ވަރި ގިނަވުމަށް މެދުވެރިވާ ސަބަބަކީ ކޮބައިތޯއޭ؟ އަޅުގަނޑުމެންނަށް ވަރި ގިނަވުމަށް ވަރަށް ގިނަ ސަބަބުތަކެއް މެދުވެރިވާކަން ފާހަގަކުރެވިފަވަނީ. އޭގެ ތެރޭގަ ބައެއް ކަންތައްތައް އެބަ ހިމެނޭ އިޖުތިމާޢީ މައްސަލަތައް، މާލީ މައްސަލަތައް، ފައިސާ ނެތުމުގެ މައްސަލަތައް، އަދި އާއިލީ ބައެއް ކަހަލަ މައްސަލަތައް. މިސާލަކަށް ދަންނަވާނަމަ، ކާވެނި ކުރާ މީހާޔާ އާއިލާގެ މީހުން ނުރުހެނީ، ނުރުހުމުގެ ސަބަބުން ހަމަ އާއިލާގެ މީހުންގެ ސަބަބުން ކާވެނިތައް ރޫޅައިގެން ދާގޮތް މެދުވެރިވުން. ދެން ފައިސާ ކާވެންޏެއް ކުރުމަށްފަހު ދިރިއުޅުމުގެ ތަނަވަސްކަން ނެތުމުގެ ސަބަބުން މައްސަލަތަކެއް ދިމާވެގެން ވަކިވެގެން ދިޔުން. ހަމައެކަނި އޭގެ އިތުރުން މައުލޫމާތު ނެތުމުގެ ސަބަބުން މި ކާވެންޏެއް ކުރުމަށްފަހު އުޅޭނެ ގޮތް ނޭނގުމުގެ ސަބަބުން އެ ފުދޭ ވަރަކަށް އެ މީހުންނަށް އެނގެންޖެހޭ އަސާސީ މައުލޫމާތު ނެތުމުގެ ސަބަބުން ވެސް ކާވެނިތައް ރޫޅިގެންދޭ. އަޅުގަނޑުމެންނަކަށް ހުރިހާ ކަމެއް ހައްލު ނުކުރެވޭނެ އިނގޭތޯ. އެ އަޅުގަނޑުމެންނަށް ހައްލު ކުރެވެން ހުރި ކަންތައްތައް ހައްލު ކުރެވޭތޯ މި މަސައްކަތް ކުރަނީ. މާލީ ކަންތައްތައް، އިޖުތިމާޢީ މައްސަލަތައް، ގޯތި ގެދޮރުގެ މައްސަލައަކީ ވެސް ވަރަށް ބޮޑު މައްސަލައެއް. އެކަމަކު އަޅުގަނޑުމެން އާއިލާ ބެހޭ ކޯޓު ނުވަތަ ޖަސްޓިސް މިނިސްޓްރީން ކިހިނެއްތޯ ގޯތި ގެދޮރު ހޯދުމުގެ ކަންތައްތައް ކުރިއަށް ގެންދާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ކުރެވެން ހުންނަ ކަންތައްތައް ކުރެވޭތޯ މަސައްކަތް ކުރަމުން މި ގެންދަނީ އިނގޭތޯ. އެއްޗެއް ހުރިހާ ކަމެއް ހޯދާނުދެނު ކަމުގަ ވިޔަސް އޭގެ ތެރެއިން ބައެއް ކަންތައްތައް ހާސިލްކޮށްދޭން މަސައްކަތް ކުރުމަކީ ކޮންމެ ބައެއްގެ ވެސް މަސްއޫލިއްޔަތަކަށް ވާންޖެހޭނެ ކަންނޭ، އެއީ ކަންނޭ އެކަން އޮންނަންވާނެ ގޮތަކީ. އެ ހުރިހާ ކަމެއް އަޅުގަނޑުމެންނަށް އެ ކާވެނި ކުރާ މީހުންނަށް ހާސިލްކޮށް ނުދެވުނު ކަމުގަ ވިޔަސް، އެ ހުރިހާ ސަބަބުތަކެއް ނައްތާ ނުލެވުނު ކަމުގަ ވިޔަސް، މި ވަގުތަށް ކުރެވެން ހުންނަ ކަންތައްތައް ކުރުމަށް މަސައްކަތް ކުރުން. އޭގެ ތެރެއިން ވަރަށް ބޮޑަށް ބޭނުންތެރިކަމެއް މި މައުލޫމާތު ދިނުމުގެ ޕްރޮގްރާމް ހިންގުން. އެއީ، އޭގެ ސަބަބުން ބައެއް ކާވެނިތައް އެބަ ރޫޅިގެން އެބަދޭ، އެ ކަންތައްތައް ކުރަންވާ ގޮތް ނޭނގުމުގެ ސަބަބުން، އެ މައުލޫމާތު ނެތުމުގެ ސަބަބުން. ގުޅުންހުރި ސުވާލު، ޓީވީ މޯލްޑިވްސް. އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުންވަނީ މި ޕްރޮގްރާމް މި ވާހަކަ ދެއްކެނީ 4 ގަޑިއިރުގެ ސެޝަނެއްގަ ބައިވެރިވެފަ މި މައުލޫމާތުތައް ހަމަ އަޑުއަހާލީމަ ނިމުނީތޯއޭ ނޫނިއްޔާމު ހަމަ މީގަ ބައިވެރިވީމަ ސެޓްފިކެޓެއް ދިނީމަ ސެޓްފިކެޓު ހިފައިގެން ޖަސްޓިސް މިނިސްޓްރީއަށް ގޮސްގެންތޯއޭ ކައިވެނި ކުރެވޭނެ. މިގޮތަށް މިކަން އޮންނަ ކަމުގަ ވާނަމަ ދެވަނަ ފަހަރަށްވެސް މި ޕްރޮގްރާމްގަ ބައިވެރިވާން ޖެހޭ ކަހަލަ ސަބަބެއް މެދުވެރިވެދާނެތޯ؟ އާދެ، މިހާރު ހަމަޖެހިފަ މިއޮތީ ތި ސެޝަން ނިންމާފަ. ދެން އަޅުގަނޑުމެން އެމީހުން އެ ފޯމެއްގަ ސޮއިކޮށްގެން ނޫނީ ކުޑަ ލިޔުމެއް ހިފައިގެން ޖަސްޓިސް މިނިސްޓްރީ، އާއިލާއާ ބެހޭ ކޯޓަށް ދިޔާމަ ކައިވެނި ކޮށްދޭ ގޮތަށް އިނގޭތޯ. ދެން އަދި ހަމަޖެހިފައެއް ނެތް އެއްފަހަރު އެ ޕްރޮގްރާމް ފުރިހަމަ ކުރައްވާފަ ހުންނަ ބޭފުޅަކު ދެވަނަ ފަހަރަށް އެ ކުރައްވަން ޖެހޭނެ ކަހަލަ ގޮތަކަށް. އެހެންވީމަ އެއްފަހަރު ކުރައްވަން ޖެހޭނެ ކަމެއް މީ. އަދި ހަމަޖެހިފައި ގޮތުން. ޝުކުރިއްޔާ. ޓީވީ. އަޅުގަނޑު ކުޑަ އެއްޗެއް އިތުރުކޮށްލަން. މި ޕްރޮގްރާމްގެ ލިޔުމުގެ ކަންތައްތަކާ އެ ކަންތައްތައް ވެސް އެންމެ ފަސޭހަ ގޮތަކަށް ގެންދެވޭތޯ އަޅުގަނޑު މަސައްކަތްކޮށްފަ އޮންނަނީ. ޕްރޮގްރާމް ނިމޭ ތަނުން ހަމަ ބައިވެރިކަމުގެ ލިޔުން އެ ބޭފުޅުންނަށް ހަވާލު ކުރެވޭނެ ހަމަ އެ ވަގުތުން އެ ސެޝަން ނިމުމާ އެކީގަ. ދެން މިހާރު އެ ލިޔުމެއް ނެތިސް ވެސް ހަމަ ކާވެނި ކުރެވޭނެ. މި އޮގަސްޓު 1 ވަނަ ދުވަހުން ފެށިގެން މިހާރު މި އޮންނަނީ އެ ޚިޔާލު ކުރެވިފަ އެ ލިޔުން ބޭނުންވާނެ ގޮތަށް އިނގޭތޯ. އޭގެ ކުރިން މިހާރު ވެސް އެކަން އެ ޕްރޮގްރާމްގަ ބައިވެރިވާން އެދޭ ފަރާތްތައް ވެސް ވަރަށް ގިނަ. އެންމެ ފަހުން މި ގެންދިޔަ ޕްރޮގްރާމް ވެސް 85 ފަރާތަކުން ބައިވެރިވުމަށް އެދިފައިވޭ. ދެން އެ ސެޝަނަށް ހާޒިރުވި ކަންތައް ހުރި ގޮތުން 27 ކުދިން. ޓީވީ މޯލްޑިވްސް ރަސްމީ. ދެންމެ އަޅުގަނޑަށް މި ލިބުނު ލިޔުމުގަ ދެން އަދުލު އިންސާފްގެ ދާއިރާގެ މަސައްކަތަށް ހާއްސަކުރެވިގެން ސޮފްޓްވެއާއެއްގެ މަސައްކަތް ވަރަށް އަވަހަށް ފެށޭނެ ކަމަށް، 2.2 މިލިއަން ރުފިޔާގެ ބޮޑު މަޝްރޫއެއް ކަމަށް މީގަ މިވަނީ. ދެން މި މަޝްރޫއަކީ ކޮން ކަހަލަ ކަންތައްތަކެއް ހިމެނޭ، މީގެ ސަބަބުން ކޮން ކަހަލަ ފައިދާތަކެއް އަދި ކޮން ކަހަލަ ބަދަލުތަކެއް، ކޮން ކަހަލަ ފަސޭހަތަކެއް ލިބިގެން ދާނެ މަޝްރޫއެއްތޯ މީ؟ މި އިންފޮމޭޝަން ޓެކްނޮލޮޖީގެ ބޭނުން އަދުލު އިންސާފު ދާއިރާ ހިފުމަށްޓަކާ އަޅުގަނޑުމެން މިދިޔަ އަހަރު ފަށަން އުޅުނު މަސައްކަތެއް މީ އަސްލު. ދެން މިދިޔަ އަހަރު ދިމާވި ކުދިކުދި ސަބަބުތަކާ ހުރެ މިހާރު އަޅުގަނޑުމެން ބަޖެޓަށް ފައިސާ ހަމަޖެހި މިހާރު މިއޮތީ އެކަންތައް ކުރެވޭ ހިސާބަށް ގޮއްސަ. ދެން މިހާރު މީގެ ހިމެނިގެން ދާނެ ބައިތަކަކީ މި ކޯޓުތަކުގެ ހިންގުމުން މިހާރު ކަރުދާހާ ނުލާ ކުރެވޭ ކަހަލަ ގޮތަކަށް މި ޕްލޭން ކުރެވެމުން މިދަނީ. ދެން އޭތި މިހާރު ޓެންޑަރ ކުރެވިގެން ހަމަ ޕާޓީއެއް ހަމަޖެހޭ ހިސާބުގަ އުޅެނީ. ދެން މިކަމުގެ ސަބަބުން މައްސަލަތައް ހުށަހެޅުމުގަ ވެސް މި ފޯމްތައް ކޮންމެހެން ނުޖެހޭނެ ކޯޓަށް ހުށަހަޅާކަށެއް. ހަމަ އިލެކްޓްރޯނިކަލީ އެއްޗެހި ސަބްމިޓް ކުރެވޭނެ. ދެން މައްސަލަތައް ހިންގުމުގަ ވެސް މި ބޭނުންކުރާ ޕްރޮސެސްތައް މުޅިން ހަމަ އިންފޮމޭޝަން ޓެކްނޮލޮޖީގެ ބޭނުން ކުރެވިގެން ދާނެ. އެހެންވީމަ މި އަޅުގަނޑުގެ ދާއިރާގަ ކަރުދާހާ ނުލާ މަސައްކަތް ކުރުން މީގެ އެންމެ ފަހުގެ މި ލަނޑުދަނޑިއަކަށް ވެގެން ދާނެ. ޝުކުރިއްޔާ. ޕީއެސް ގުޅުން ސުވާލު. މި ކަރުދާހާ ނުލާ ޖަސްޓިސް ދާއިރާގެ މަސައްކަތްތައް ކުރެވޭ ވާހަކަ ދެކެވޭއިރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މި ހާއްސަކޮށް އަތޮޅުތަކުގަ މި ހުންނަ ކޯޓުތައް ވަރަށް އާދައިގެ ގޮތަކަށް މި ހުންނަނީ. ޒަމާނީއެއް ނުވޭ. ބައެއް ތަންތާ އަޅުގަނޑަށް އެނގިފައިވާ ގޮތުން ކޮމްޕިއުޓަރެއް ވެސް ނެތް. އެކަހަލަ ގޮތަކަށް މި ދަނީ. ޒަމާނީ ގޮތަކަށް ހަމައެކަނި ޖަސްޓިސް ދާއިރާގެ މި ސޮފްޓްވެއާ އުފެއްދުންތޯއޭ ތި އިސްކަންދެއްވަނީ ނޫނީ މި ރާއްޖެތެރޭގަ ހުރި ކޯޓުތަކުގެ ފެންވަރު މަތިކުރެވުމަށް ވިސްނާފައިވޭތޯ؟ އާދެ، މި އަޅުމެން ރާއްޖެތެރޭގެ ރަށު ކޯޓުތަކަށް ބަލާއިރުގަ މިހާރު ކޮމްޕިއުޓަރ ނެތް އެއްވެސް ކޯޓެއް ނުހުންނާނެ. އިނގޭތޯ؟ ހަމަ އެގޮތަށް މި ފޮޓޯކޮޕީ މެޝިން ނެތް ރަށެއް ނުހުންނާނެ ރާއްޖޭގެ އެއްވެސް ރަށެއް. ފެކްސް މެޝިން ނެތް ރަށެއް ނުހުންނާނެ. މި ޓެލެފޯނުގެ ހިދުމަތް ހުންނާނެ ހުރިހާ ރަށަކަށް ދެވިފަ. ހަމަ އެއާއެކުގަ އިތުރަށް އަޅުމެން އެ ހިދުމަތްތައް ފުޅާކުރަން ވެސް ބޭނުންވޭ. ދެން މި މިހާރު މި ގެންދާ ސޮފްޓްވެއާގެ ތެރޭގަ ހަމަ ރަށު ކޯޓުތަކުގެ ބައިވެސް ހިމެނިގެން ދާނެ. އެކަމަކު ކޮންމެ ރަށަކާ ގުޅުމެއް ގާއިމެއް އަދި ފުރަތަމަ ފިޔަވަހީގަ ނުކުރެވިދާނެ. އެހެންނަމަވެސް މީގެ ތެރޭގަ ރަށު ކޯޓުތަކުގެ ބައިވެސް ވަރަށް ބޮޑަށް ހަމަ ހިމެނިގެން ދާ ގޮތަށް އޮތީ. އޭރު މިހާރު ގެންނަ ވަރަށް ގިނަ ރިޕޯޓްތައް މިކޮޅަށް ނުގެނެސް ހަމަ އިލެކްޓްރޯނިކަލީ އެއްޗެހިތައް މި ބަދަލު ކުރެވޭ ގޮތަށް ހަމަޖެހިގެން ދާނެ. ދެން މިކޮޅުން ހަމަ ބަޖެޓް ތަންދޭ ވަރަކުން މި ވަރަށް ބޮޑެތި މަސައްކަތްތަކެއް ރަށު ކޯޓުތައް ކުރިއެރުމަށް ކުރެވޭ. އަލަށް އިމާރާތްތައް އެޅުމާ، މި އަދި އިތުރު ވަސީލަތްތައް ފޯރުކޮށްދިނުމުގަވެސް. ޖަޒީރާ ގުޅުން ހުރި ސުވާލު. މި ސޮފްޓްވެއާއެއްގެ ވާހަކަ ދެއްކެވީމަ އަޅުގަނޑު ހިތަށް އަރަނީ ތަންކޮޅެއް ބޮޑަށް ތަފްސީލް ދެއްވަފާނަންތޯއޭ މި ސޮފްޓްވެއާއެއް ގާއިމްކޮށްގެން ދެން މަސައްކަތް ކުރިއަށް ދާއިރުގަ ލިބޭނެ ފަސޭހަތަކާ ފައިދާތަކާ އެ ކަންތައްތަކުގެ މައްޗަށް ކުޑަކޮށް ތަފްސީލް ކޮށްދެއްވަފާނަންތޯއޭ. މި ސޮފްޓްވެއާ ބެހިގެން ވަނީ މައިގަނޑު 12 މޮޑިއުލަކަށް ދެއްތޯ. ދެން އޭގަ ހިމެނޭނެ ޝަކުވާޔާ ބެހޭ މިސާލަކަށް ސިޓީތައް އައިމަ އެ އެއްޗެހިތައް ލިންކު ކުރުމާ، އަނެއް ހުރިހާ ކޭސް ފައިލްސް ވެސް ހުންނާނީ ޑޭޓާ ބޭހަށް އެޅިފަ. ދެން އެ އެއްޗެހިތައް ސަރޗްކޮށް ކުރުމާ، ދެން ކޮންމެސް ވަރަކަށް ކޭސް މެނޭޖްމަންޓް ބައިތައް ވެސް ގެންދާނެ އޭގެ ތެރެއިން ޝެޑިއުލް ކުރުމާ، ދެން އަދި އޭގެ އިތުރުން އަނެއް އާކައިވް ކުރުމާ، އަނެއް އެކަހަލަ ކަންތައްތައް މީގެ ކުރިއަށް ގެންދާނެ އިނގޭތޯ. އަޅުގަނޑު، އަދި މައިގަނޑު ގޮތެއްގަ އެނގިވަޑައިގަންނަވާނެ ފަދައިން މުޅި މި އަޅުގަނޑުމެން ޝަރުއީ ދާއިރާގެ އިތުރުން މި ދުނިޔޭގެ އެހެން ތަންތަނުގެ ހަގީގަތުގަ އައިޓީގެ ބޭނުން އޮންނާނެކަން ތިބޭފުޅުން ގަބޫލު ކުރައްވާނެ. މި ދެންނެވީ މި އަޅުގަނޑުމެންގެ ހުރިހާ ދާއިރާއެއްގެ ވެސް މަސައްކަތްތަކަކީ މިހާރު އައިޓީއާ ގުޅިފައިވާ ކަންތައްތަކެއް. ދެން ޝަރުއީ ދާއިރާއިން ހަގީގަތުގަ މީގެ ބޭނުން އެހެން ހުރިހާ ދާއިރާއަކަށްވުރެ ބޮޑޭ އަޅުގަނޑު ދަންނަވާނީ. އިނގޭތޯ؟ އެހެން މި ދެންނެވީ މި ދެންމެ އާދަމް ހަލީމް ވެސް އިޝާރާތް ކުރެއްވި ފަދައިން ޝަރުއީ ދާއިރާގެ ވަރަށް ގިނަ ކަންތައްތަކެއް މި ހިސާބަށް އައިއިރުގަ ހަގީގަތުގަ ވަރަށް އަޅުގަނޑުމެން މި ދަންނަވާ ތަންކޮޅެއް ކުރީގެ ޒަމާނަށް މި އޮތީ ވަރަށް ގިނަ ކަންތައްތަކެއް. އެހެންވީމަ، މިކަންތައްތައް މިހާރަށް މި ޒަމާނަށް ކުރުމަށްޓަކާ އެބަ ޖެހޭ އަސްލު ހަގީގަތުގަ އައިޓީގެ ޚިދުމަތް އެންމެ ރަނގަޅު ގޮތުގަ ހިފަން. މިސާލަކަށް ދަންނަވާ ކަމުގަ ވާނަމަ، މި ކޭސް ކޮންފަރެންސިން ހެދުމާ، މި ވީޑިއޯ ކޮންފަރެންސިން ހެދުމާ، މިތިބަ ކަންތައްތަކަކީ ދުނިޔޭގަ މިހާރު ކުރަމުންދާ ކަންތައްތަކެއް. މި އަޅުގަނޑުމެން ރާއްޖޭން އަމުދުން މިކަންތައްތަކުގެ މި ބޭނުންތެރިކަން އެހެން ތަންތަނަށް ވުރެ ބޮޑު. މިސާލަކަށް ދަންނަވާ ކަމަށް ވަންޏާ ދުނިޔޭގެ އެހެން ތަންތަނުގެ ބައެއް ކަހަލަ ކުށްވެރިންނަކީ ނުވަތަ ދައުވާ ލިބޭ ފަރާތްތަކަކީ ނުވަތަ މުއްތަހަމުންނަކީ އެމީހުން އެއްތަނުން އަނެއްތަނަށް ގެނައުމުގަ ހުންނަ ބައެއް ކަހަލަ ނުރައްކާތެރިކަން ބޮޑުވުމުގެ ސަބަބުން އެ ހުރިތަނެއްގަ ބަހައްޓައިގެން މިހާރު މި ކޯޓަށް ލިންކުކޮށްގެން، ވީޑިއޯ ލިންކު ބޭނުންކޮށްގެން ޝަރީއަތްތައް ކުރާ ކަންތައް. ދާދި ފަހުން އިންޑިއާ ބައެއް މިކަހަލަ ގައުމުތަކުގެ އެބަހުރި ހަމަ މުޅި ޝަރީއަތް އެއްކޮށް ނިންމާފަ، މިދެންނެވިހެން ތުހުމަތުގަ ވާ މީހާ ހަމަ އެ ހުރި ތަނެއްގެ ބަންދުގަ ހުރި ތަނެއްގަ ބަހައްޓައިގެން ވީޑިއޯ ލިންކު ބޭނުންކޮށްގެން ޝަރީއަތްތައް ނިންމާފަ. އަޅުގަނޑުމެން ރާއްޖޭގެ މިސާލަކަށް އަޅުގަނޑު ހެކިބަސް ވެސް އެބަ ޖެހޭ ބައެއް ފަހަރު އަތޮޅުތަކުން މާލެ ފޮނުވައިގެން ވަރަށް ހާލުގަ އަޅުގަނޑު މި ނަގަނީ ބައެއް ކަހަލަ ކަންތައްތައް. އެހެންވީމަ މިހިރީ ހައްތާވެސް ވީޑިއޯ ލިންކު ބޭނުން ކުރެވިއްޖެ ކަމުގަ ވާނަމަ ވަރަށް ފަސޭހައިން މިކަންތައްތަކަށް އަޅުގަނޑުމެންނަށް ހައްލުތަކެއް ފެނިގެން ދާނެ ކަންތައްތަކެއް. މިވެސް އެއްކަންތައްތަކެއް. އޭގެ އިތުރުން ވަރަށް ކުރީގަވެސް އަޅުގަނޑު ހަމަ ތަކުރާރުކޮށް ދަންނަވަން އަންނަ ވާހަކައެއް މި އަޅުގަނޑުމެން ރާއްޖޭގަ ކޭސް މެނޭޖު ކުރުން. އިނގޭތޯ؟ ހުށައެޅޭ މައްސަލަތައް ރަނގަޅު ގޮތުގަ މެނޭޖުކޮށްގެން މި ކިޔަނީ ކޭސް މެނޭޖްމަންޓް. މިކަން ކުރުމަށްޓަކާ މިސާލަކަށް ހުށައެޅޭ މައްސަލަތައް ތާވަލް ކުރުމާ، އިނގޭތޯ؟ ޝެޑިއުލް ކުރުމާ، ކޯޓް ކަލެންޑާ ތައްޔާރު ކުރުމާ، މިކަންތައްތައް އޮޓޮމޭޓް ކުރުމަށްޓަކާ ހަގީގަތުގަ މިކަހަލަ ކޮމްޕްރެހެންސިވް ޕްރޮގްރާމެއް ބޭނުން އެބަވޭ. އޮތީމަ، އަނެއްކާ މީގެ އެންމެ ރަނގަޅަށް ފައިދާ ކުރޭ. އެހެންވީމަ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ހަގީގަތު މި ޕްރޮގްރާމް އުފެދިގެން ދިޔުމުން މީގެ ފަސޭހަވެގެން ދާނެ. ހަމައެއާއެކީގަ އޭރުން އަޅުގަނޑުމެން ޝަރީއަތް ލިޔުމާ، މި ރިޕޯޓް ދޫކުރުމާ، މިކަންތައްތައް ވެސް މި ޕްރޮގްރާމްގެ ދަށުން ކުރެވިގެން އަޅުގަނޑުމެންނަށް ދާނެ. މައްސަލަ ފައިލް ކުރާ ހިސާބުން ފެށިގެން ވެސް އަސްލު ހަގީގަތުގަ މި ދެންނެވިހެން މި ޕްރޮގްރާމް ދަށަށް ވަދެގެން މައްސަލަތަކަށް ފަސޭހަތަކަށް މިހާރު އަޅުގަނޑުމެން ހުށައަޅައިގެން ގެންގުޅުމާ އެކި މައްސަލަތައް މެނުއަލީ މައްސަލަތައް ހަވާލު ކުރުމާ މިކަހަލަ ކަންތައްތަކެއް މި އޮންނަނީ. އެހެންވީމަ ވަރަށް ގިނަ ފަސޭހަތަކެއް މި ދެންނެވި މި ޕްރޮގްރާމް ދަށުން ވެގެން ދާނެ. ދެން މައްސަލަތައް އާކައިވް ކުރުމަށް ވެސް ވެގެން ދާނެ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ތިބޭފުޅުންނަށް މިހާރު އެނގިވަޑައިގަންނަވާނެ ކަންނޭނގެ. ދެން މި ދެންނެވިހެން މި ޕްރޮގްރާމަކީ ހަމައެކަނި މާލޭ ކޯޓްތަކަށް ނޫން. ތަންކޮޅެއް ކުރީގެ ބޭފުޅަކު އިޝާރާ ކުރައްވާފި މިހާރު އަދުލު އިންސާފު ދާއިރާގެ ހަމައެކަނި މާލޭ ކޯޓްތަކަށް ހެއްޔޭ ތި ތަރައްގީ އަންނަނީ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ތިބޭފުޅުންނަށް ހަގީގަތު ތިބޭފުޅުން ތި ކުރައްވާ ދަތުރުފުޅުގައި ވެސް ވަރަށް ގިނަ ކަންތައްތަކެއް ފެނިވަޑައިގަންނަވާނެ. ރާއްޖެތެރޭގެ ބައެއް ރަށްރަށް އަތޮޅުތަކުގެ ހުރި ކަހަލަ ކޯޓްތަކެއް ހަގީގަތުގަ މާލޭގަ ނުވެސް ނެތް. ކޯޓްތަކުގެ އިމާރާތަށް ބެލިކަމުގައި ވިޔަސް އައްޑުއަތޮޅާ ފުވައްމުލަކާ މިހެން ގޮސް މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަހުރި. އެއްދުވަހުން ހައްލު ނުވާނެ ކަމަށް ގަބޫލުކުރަން ޖެހޭނެ ދެއްތޯ. އެހެންވެސް ހަމަ މި ހުރިހާ ކަންތައްތަކަކީ ހުރިހާ ފަރާތެއް ހިމެނިގެން ދާ ގޮތަށް ކުރިއަށް މި ގެންދަނީ.